وما عند الله خير وأبقى للذين آمنوا، وأبقى للذين آمنوا وعلى ربهم يتوكلون. والذين يجتنبون كبائر الإثم والفواحش وإذا ما غضبوا، وإذا ما غضبوا هم يغفرون. والذين استجابوا لربهم وأقاموا الصلاة وأمرهم شورى، وأمرهم شورى بينهم ومما رزقناهم ينفقون. والذين إذا أصابهم البغي هم ينتصرون. وجزاء سيئة سيئة مثلها، فمن عفا وأصلح فأجره على الله، إنه لا يحب الظالمين. ولمن انتصر بعد ظلمه فأولئك ما عليهم من سبيل. إنما السبيل على الذين يظلمون الناس ويبغون في الأرض، ويبغون في الأرض بغير الحق، أولئك لهم عذاب أليم. ولمن صبر وغفر إن ذلك لمن عزم الأمور. صدق الله العظيم. ކައުންސިލްތަކަށް ކަންގަތި އެވޯޑް ހަވާލުކުރުމަށް ބާއްވާ ހާއްސަ ރަސްމިއްޔާތުގެ އިއްޒަތްތެރި ޝަރަފްވެރި މެހެމާން، މިނިސްޓަރ އޮފް ފޮރިން އެފެއާޒް ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް، ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ރައީސް، މިނިސްޓަރ އޮފް ސިޓީޒް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވަރކްސް އާދަމް ޝަރީފް ޢުމަރު، ވުޒާރާތަކުގެ ވަޒީރުން، ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ މުޙައްމަދު ނިމާލް، މިނިވަން މުއައްސަސާތަކުގެ ވެރިން، ބޭރުގެ ސަފީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ސިޓީ ކައުންސިލްތަކުގެ މޭޔަރުން، އަތޮޅު އަދި ރަށު ކައުންސިލްތަކުގެ ރައީސުން، އޮތޯރިޓީގެ ބޯޑް މެމްބަރުން، މި ރަސްމިއްޔާތަށް ދައުވަތު އެރުވިގެން ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި ދުރާ ގާތުން މި ރަސްމިއްޔާތު ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ކަންގަތި އެވޯޑް 2026ގެ މި ރަސްމިއްޔާތު ހުށަހަޅާދޭނީ އަޅުގަނޑު އަޙްމަދު ވިސާމް. އަދި އަޅުގަނޑު ލައުހާ މުޙައްމަދު. ދިވެހި ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީގެ އަށްވަނަ ބާބުގަ ބަޔާންކޮށްފައިވަނީ، ދިވެހި ރާއްޖޭގެ އިދާރީ ދާއިރާތައް ހިންގަންވާނީ ލާމަރުކަޒީ އުސޫލުން ކަމަށް. މިދެންނެވި މަޤްޞަދު ޙާޞިލްކުރުމަށްޓަކާ، ދިވެހި ރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ޤާނޫނު ތަސްދީގު ކުރެވި ޢަމަލުކުރަން ފެށިތާ މިވީ ގާތްގަނޑަކަށް 14 އަހަރު. މިދެންނެވި ޤާނޫނަށް ދިވެހި ރާއްޖޭގެ އިދާރީ ދާއިރާތައް ހިންގުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ސިޓީ ކައުންސިލްތަކާ، އަތޮޅު ކައުންސިލްތަކާ އަދި ރަށު ކައުންސިލްތައް އުފައްދަވާފަ. އަދި ބަޔާންކުރެވުނު ޤާނޫނުގެ 57 ވަނަ މާއްދާގެ ދަށުން ކައުންސިލްތަކުގެ މަސައްކަތްތަކާ ހަރަކާތްތައް ހިންގަމުންދާ ގޮތް ބަލާ، ކައުންސިލްތަކުގެ މަސައްކަތްތައް ވިލަރެސް ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ އުފައްދަވާފައިވާ ޤައުމީ މުއައްސަސާއަކީ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީ. މި އޮތޯރިޓީގެ ފަރާތުން ގާނޫނީ ޒިންމާ އަދާކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކޮންމެ އަހަރަކުވެސް ކުރެވެމުންދޭ. މިގޮތުން ކައުންސިލްތަކުގެ ފަންނީ ގާބިލުކަން އިތުރުކުރުމަށް ތަމްރީނުތައް ހިންގުމާ، ކައުންސިލްތަކުގެ މަސައްކަތްތަކާ ހަރަކާތްތައް ހިނގަމުންދަނީ ގާނޫނާ ގަވާއިދާ އެއްގޮތަށްތޯ ބަލާ، މޮނިޓާ ކުރުމުގެ މަސައްކަތަކީ ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން ކޮންމެ އަހަރަކުވެސް ކުރެވެމުން އަންނަ މަސައްކަތެއް. އަދި މީގެ އިތުރަށް، ލޯކަލް ކައުންސިލް ޕާފޯމެންސް އިންޑެކްސްގެ މަސައްކަތަކީ ވެސް މި އޮތޯރިޓީން ކުރަމުން އަންނަ ވަރަށް މުހިއްމު މަސައްކަތެއް. ލޯކަލް ކައުންސިލް ޕާފޯމެންސް އިންޑެކްސް ބޭނުންކޮށްގެން، ރަށު ކައުންސިލްތަކާ އަތޮޅު ކައުންސިލްތައް މިންކޮށް، ވަޒަންކުރުމުގެ މަސައްކަތް ފެށިފައިވަނީ 2015 ވަނަ އަހަރު. މި އިންޑެކްސް ބޭނުންކޮށްގެން ކޮންމެ އަހަރަކު އެއްފަހަރު ރަށު ކައުންސިލްތަކާ އަތޮޅު ކައުންސިލްތަކުގެ ޕާފޯމެންސް މޮނިޓަކޮށް ރޭންކް ކުރެވޭ. މިރޭގެ މި ރަސްމިއްޔާތަކީ މިދެންނެވި ޕާފޯމެންސް އިންޑެކްސުން މަތީ ވަނަތައް ހާސިލް ކުރެއްވި ކައުންސިލްތަކަށް ކަންގަތި އެވޯޑް ދިނުމަށް ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު. ކަންގަތި މީ ރަސްކަމުގެ ފަރާތުން އަތޮޅު ތެރޭ ކަމުވޮށިގެންވާ ބޭފުޅުންނަށް ކީރިތި މަހާރަދުން ދެއްވަމުން އައި ކޮލީގެ އިއްޒަތެއް. މި އިއްޒަތް އާއްމުގޮތެއްގަ ދެއްވަނީ ކޮންމެ އަތޮޅަކުން ވެސް ރައްޔިތުން އިންތިޚާބު ކުރާ ބޭފުޅުންނަށް. ކޮންމެ އަހަރެއްގެ ވެސް އުތުރު ނަކަތް ލައިގަތުމުން ކަންގަތި ކޮލީގެ ބޭފުޅުން މާލެ ވަޑައިގެން ރަދުންނާ ބައްދަލު ކުރައްވާ. މި ބައްދަލުވުމުގަ ދައުލަތުގެ ޚަރަދުތަކާ ކުރިއަށް އޮތް އަހަރަށް ކުރަން ހުރި މުހިއްމު ކަންތައްތަކާ ގުޅޭގޮތުން ރަދުން މަޝްވަރާ ކުރައްވާ. ކަންގަތި ކޮލީގެ ބޭފުޅުން ފަދައިން ރައްޔިތުންގެ ރުހުމާ ތާއީދާއެކު މި ޒަމާނުގަ އިންތިޚާބު ކުރެވޭ ކަމުވޮށިގެންވާ އެއްބަޔަކީ ކައުންސިލަރުން. މި އެވޯޑަށް ކަންގަތި އެވޯޑްގެ ނަމުން ނަންދެވިފާ މިވަނީ މި ސަބަބުތަކަށްޓަކާ. ކަންގަތި އެވޯޑަކީ ކައުންސިލްތަކުން ކުރާ މަސައްކަތްތައް މިންކޮށް ވަޒަންކުރުމަށް ބޭނުންކުރާ ޕަރފޯމެންސް އިންޑެކްސްގެ ނަތީޖާއެއް ބިނާކޮށް، އެންމެ ރަނގަޅަށް މަސައްކަތްކުރި ކައުންސިލްތައް ފާހަގަކޮށް، އެ ކައުންސިލްތަކަށް ދެވޭ އެވޯޑެއް. ކަންގަތި އެވޯޑް ދިނުމުގެ މި ރަސްމިއްޔާތު ފެށިގެން މިދިޔައީ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން. ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅުވެ ދެއްވީ ލޯކަލް ގަވަމެންޓް އޮތޯރިޓީގެ ޕަބްލިކް ރިލޭޝަންސް އޮފިސަރ ފާތިމަތު ޙަޔާ މުޙައްމަދު. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ މަރުޙަބާ ދެންނެވުމާ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ އޮތޯރިޓީގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ މުޙައްމަދު ނިމާލް. އޮތޯރިޓީގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ މުޙައްމަދު ނިމާލް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على سيدنا محمد خاتم الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. 19 ޑިސެމްބަރު 2026، މިރޭ އަޅުގަނޑުމެން މިތަނުގަ މި އިޙްތިފާލް ކުރަމުން މިދެގެންދަނީ 2023 ވަނަ އަހަރުގެ ކަންގަތި އެވޯޑް ދިނުމުގެ ރަސްމިއްޔާތު. ތި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. މިރޭގެ މި ޖަލްސާގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ޚާރިޖީ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް، ލޯކަލް ގަވަނަންސް މިނިސްޓަރ އަދި ބޯޑުގެ ރައީސް އާދަމް ޝަރީފް ޢުމަރު، ދައުލަތުގެ ވަޒީރުން، އެލްޖީއޭގެ ބޯޑުގެ މެމްބަރުން، އެކުވެރި ދައުލަތްތަކުން ދިވެހިރާއްޖެއަށް ކަނޑައަޅުއްވާ ތިއްބެވި އެމްބަސީތަކުގެ މަންދޫބުން، އަދި ބޭރުގެ އެކިއެކި ޖަމާޢަތްތަކުގެ ކޮމިޝަންތަކުގެ އިސް ޑިޕްލޮމެޓުން، މޭޔަރުން، އަތޮޅު ކައުންސިލްގެ ރައީސުން، މޭޔަރުންގެ ފަރާތުން ވަޑައިގެން ތިއްބެވި މަންދޫބުން، އަދި އަތޮޅު ކައުންސިލްތަކުގެ ފަރާތުން ވަޑައިގެން ތިއްބެވި މަންދޫބުން، ރަށު ކައުންސިލްތަކުގެ ރައީސުންނާ، ރަށު ކައުންސިލްތަކުގެ ނާއިބު ރައީސުން، އަތޮޅު ކައުންސިލް އިދާރާތަކުގެ މަސައްކަތް ކުރައްވާ މުވައްޒަފުން، މިރޭގެ މި ތާރީހީ ޙަފްލާ ނޫނީ ލާމަރުކަޒީ ޞަފްޙާ މާޒީގެ ތެރެއަށް ދާއިރުގަ ނޫނީ ތާރީހުގެ ތެރެއަށް ދާއިރުގަ މި ވިޓްނަސް ކުރައްވަން ތިއްބެވި ދިވެހިރާއްޖޭގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ދިވެހިރާއްޖެއަކީ ޖަޒީރާ ރަށްތަކެއްގެ މައްޗަށް އެކުލެވިގެންވާ މުސްތަޤިއްލު ޤައުމެއް. މުތީގެ ހާރެއްފަދަ މި ރީތި ރަށްތަކާ އަތޮޅުތައް ޒަމާނުއްސުރެން ހިންގަމުން އައީ ފަނޑު ގޮތަކަށް ނަމަވެސް، ލާމަރުކަޒީ ކުލަ ކޮންމެސް ވަރަކަށް ޖެހިގެން. ނަމަވެސް، ފެހި ޤާނޫނު އަސާސީ ވުޖޫދުވެ، އެ ޤާނޫނު އަސާސީގެ އަށްވަނަ ބާބުން ކަށަވަރުކޮށްދިނީ، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ހިންގަން ވާނީ ލާމަރުކަޒީ އުސޫލުން ކަން. އަދި މި މަޤްޞަދު ޙާޞިލް ކުރުމަށްޓަކާ އުފަން ކުރުވި ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ޤާނޫނު ވެގެން ދިޔައީ ދިވެހިރާއްޖޭގެ އަތޮޅުތަކާ ރަށްތައް ޤާނޫނީ ހިޔާވަހިކަން ލިބި، ރަސްމީ ހައިސިއްޔަތުން ދިވެހިރާއްޖޭގަ ލާމަރުކަޒީ ނިޒާމް ހިންގަން ފެށުން. މިދެންނެވި ގޮތަށް ރަސްމީ ސިފައެއްގަ ޤާނޫނީ ހިމާޔަތުގެ ދަށުން ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ހިންގަން ފެށިތާ ގާތްގަނޑަކަށް 14 ވަރަކަށް އަހަރު މިވަނީ ފުރިހަމަވެފަ. މިދެންނެވި 14 އަހަރުގެ ތެރޭގަ މި ނިޒާމްގަ ހިންގުމުގަ ދިމާވެފައިވާ ހުރަސްތަކާ ގޮންޖެހުންތަކާ އެކުވެސް އެތައް ކާމިޔާބީތަކެއް ވަނީ ޙާޞިލް ކުރެވިފަ. އަދި މި ނިޒާމްގެ ސަބަބުން ރައްޔިތުންނަށް ރަށު ފެންވަރުގަ ފޯރުކޮށްދޭންޖެހޭ ޚިދުމަތްތައް ފޯރުކޮށްދޭން ފަސޭހަވެގެން ހިނގައްޖެ. ރައްޔިތުންގެ ގާތަށް ސަރުކާރު ހިނގައްޖެ. ގައުމުގެ އިދާރީ ހިންގުމުގެ ތަރައްގީއަށް ކުރެވޭ މަސައްކަތްތައް ހެޔޮ ބަދަލުތަކެއް އަތުވެއްޖެ. ރަށުގެ ކަންކަން ނިންމުމުގަ ރައްޔިތުންގެ ބަސް އިއްވާނެ ފުރުސަތު ފަހިވެއްޖެ. އަދި ހާއްސަކޮށް ލޯކަލް ޑިމޮކްރަސީ އަތޮޅާއި ރަށު ފެންވަރުގަ އަށަގަނެ ހަރުދަނާވެ ފައްކާވެއްޖެ. މިހެން ގޮސް ލާމަރުކަޒީ ނިޒާމްގެ ސަބަބުން ރައްޔިތުންނަށް ލިބެމުންދާ ފަސޭހަތަކާ ފޮނި މީރުކަމުގެ ވާހަކަ ކިތަންމެ ވަރަކަށް ވެސް ދެއްކިދާނެ. ނަމަވެސް މި ނިޒާމަށް ރައްޔިތުން އިތުބާރު އިތުރަށް ހޯދުމަށާ ނިޒާމަށް ފަހިވާ ބައެއް ކަންކަން އެއްކީލި ކުރަން ޖެހޭކަން އަޅުގަނޑު ފާހަގަ ކުރަން. ލާމަރުކަޒީ ނިޒާމް އިތުރު ހަރުފަތްތަކަށް ދާންޖެހޭކަމަށް ވެސް އަޅުގަނޑު ދެކެން. މި މަސައްކަތް ކުރުމަށްޓަކާ ބޭނުންވަނީ މި ނިޒާމް ފިސާރި ރަނގަޅަށް ދެނެވަޑައިގަންނަވާ ތަޖުރިބާކާރު ބޭފުޅެއް. އަޅުގަނޑުމެންގެ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަކީ މިފަދަ ބޭފުޅެއް. ރާއްޖޭގެ ވެރިކަމުގެ މަތިވެރި ޒިންމާ ހަވާލުވަޑައިގަންނަވުމުގެ ކުރިން އެމަނިކުފާނަކީ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން މާލޭ ސިޓީ ކައުންސިލްގެ މޭޔަރ. ރާއްޖޭގަ އޮތް އެންމެ ބޮޑު ކައުންސިލް ހިންގުމުގެ އެންމެ އިސް ޒިންމާ އެމަނިކުފާނު އުފުއްލަވާފައިވޭ. އަދި އެމަނިކުފާނަކީ މި ނިޒާމްގެ އާދޭސްތައް އަޑުއައްސަވާފައިވާ އަދި ލާމަރުކަޒީ ނިޒާމްގެ އަމަލީ ތަޖުރިބާޔާ އެކު ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ކަމުގެ މަގާމަށް ވަޑައިގެންނެވި ހަމައެކަނި ރައީސް. މި ނިޒާމަށް ލިބުނު ޝަރަފެއް އަދި ފަޚުރެއްވެސް މެ. އެ މުއްސަނދި ތަޖުރިބާތަކާ އެކު އަދުގެ ސަރުކާރުން ލާމަރުކަޒީ ނިޒާމަށް ގެންނަން ބޭނުންވާ ބަދަލުތައް ވެގެން ދާނީ ނިޒާމަށް ފަހި ރައްޔިތުން އެދޭފަދަ އުއްމީދީ ހެޔޮ ބަދަލުތަކަކަށް. މި ނިޒާމްގެ ހަކަތަ އިތުރުކޮށްދީ، ދުވެލި ބާރުކޮށްދޭނެ އުޖާލާ ބަދަލުތަކަކަށް ވާނެކަން ޔަގީން. އެހެންކަމުން މި ފުރުސަތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަރިސްކުރަން. މިރޭގެ މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވުމަށް މިނިސްޓަރ ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް ވަޑައިގެން ދެއްވި ކަމީ އަޅުގަނޑުމެންނަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު އުފަލެއް. އެހާމެ ބޮޑު ހިތްހަމަޖެހުމެއް. އެމަނިކުފާނަކީ އަތޮޅުވެރިކަން ކުރައްވާފައިވާ އަތޮޅުތަކުގެ އާޖުފާޖު ދެނެވަޑައިގަންނަވާ ލާމަރުކަޒީ ނިޒާމް މި ހިންގުމުގެ ދާއިރާއިން ކިޔަވާ ވިދާޅުވެ ވަޑައިގެން ހުންނެވި. އަދި ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުކަމުގަ އުޅުއްވި އިރުވެސް މި ނިޒާމް ކުރިއެރުވުމަށް މަސައްކަތް ކުރެއްވި. އަދި ސަރުކާރުގެ ތެރެއިން މިހާރުވެސް އެ މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ބޭފުޅެއް. މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދިނުމަށް މަނިކުފާނު ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ކައުންސިލްތަކާ އެލްޖީއޭގެ ފަރާތުން މަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަދި އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަރިސްކުރަން. މި ރަސްމިއްޔާތުގަ ދައުލަތުގެ ބައެއް ވަޒީރުންނާ، ސަރުކާރުގެ ބައެއް އިދާރާތަކުގެ ވެރިންނާ، ރައްޔިތުން މަޖިލީހުގެ ލާމަރުކަޒީ ކޮމިޓީގެ މެމްބަރުންނާ ބައިވެރިވަޑައިގަންނަވާ ކަމީ މި ރަސްމިއްޔާތަށް ލިބިގެންދިޔަ އިތުރު ފުރިހަމަ ކަމެއް. އަދި މި ނިޒާމާ މެދު އެބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދިފައިވާ ލޯތްބާ މި ނިޒާމް ކުރިއަށް ގެންދިޔުމަށް އޮތް ޝައުގުވެރިކަން ހާމަވެގެން ދިޔަ ކަމެއް. އެހެންކަމުން އެ ވުޒާރާތަކުގެ ވަޒީރުންނަށާ، އިދާރާތަކުގެ ވެރިންނާ، މުވައްޒަފުންނަށް އަދި ރައްޔިތުން މަޖިލީހުގެ ލާމަރުކަޒީ ކޮމިޓީގެ މެމްބަރުންނަށް ކައުންސިލްތަކުގެ ނަމުގަ، އެލްޖީއޭގެ ނަމުގަ، އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. މި ނިޒާމް ހަރުދަނާކޮށް ކުރިއަށް ގެންދިއުމަށް ލޯކަލް ގަވަމަންޓް އޮތޯރިޓީގެ ފަރާތުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވެމުން ދޭ. މިގޮތުން ކައުންސިލްތަކުގެ ފަންނީ ޤާބިލްކަން އިތުރު ކުރުމަށްޓަކާ ދޭންޖެހޭ ތަމްރީންތައް ދިނުމާ، ކައުންސިލްތަކުގެ އިދާރީ ހިންގުން ސުމޭކުރުމަށް ބޭނުންވާ މަސައްކަތް ކުރެވެމުން ދޭ. މީގެ އިތުރުން ކައުންސިލްތައް މޮނިޓަ ކުރުމާ، ލޯކަލް ކައުންސިލް ޕަރފޯމަންސް އިންޑެކްސް އެކުލަވާލާ، ކައުންސިލްތައް ރޭންކް ކުރުމުގެ މަސައްކަތަކީ ފާހަގަކޮށްލެވޭ މުހިއްމު މަސައްކަތްތަކެއް. މިރޭގެ މި ރަސްމިއްޔާތު ހާއްސަކުރެވިފައިވާ ކަންގަތި އެވޯޑަކީ ލޯކަލް ކައުންސިލް ޕަރފޯމަންސް އިންޑެކްސްއިން މަތީ ވަނަ ހާސިލްކުރާ ކައުންސިލްތަކަށް ދެވޭ އެވޯޑެއް. ކަންގަތި އެވޯޑަކީ 2015 ވަނަ އަހަރުން ފެށިގެން ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ފަރާތުން ކައުންސިލްތަކަށް ދެމުން އަންނަ އެވޯޑެއް. ލޯކަލް ކައުންސިލްތަކުގެ ޕަރފޯމަންސް އިންޑެކްސްއިން ކައުންސިލްތައް ވަޒަންކޮށް، މިންކޮށް، ވަނަވަނަޔަށް އަންނަ ކައުންސިލްތަކަށް އެވޯޑް ދިނުމުގެ މައިގަނޑު މަޤްޞަދަކީ، ކައުންސިލްތަކުގެ ހިންގުން ހަރުދަނާކޮށް، ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ ޚިދުމަތްތައް އެންމެ ފުރިހަމަ ގޮތުގަ ފޯރުކޮށްދިނުމަށް ބާރު އެޅުން. މީގެ އިތުރުން، ޤާނޫނާއި ގަވާއިދާ އެއްގޮތަށް ކައުންސިލްތަކުގެ މަސައްކަތްތަކާ ހިންގުން ބައްޓަންކޮށް، ރައްޔިތުންގެ އިތުބާރު ކައުންސިލްތަކަށް ހޯދުމަށް ހިތްވަރު ދިނުން. އަދި މި އެވޯޑުގެ ސަބަބުން ކައުންސިލްތަކުގެ މެދުގަ ރަނގަޅު ވާދަވެރިކަމެއް އުފެދި، ރައްޔިތުންނަށް އެދެވޭ ފަދަ ޚިދުމަތްތަކެއް ދިނުމަށް ކައުންސިލްތަކުން އިތުރަށް މަސައްކަތް ކުރުމަށް ވާގިވެރިވުން. އަދި މިކަމުން އަޅުގަނޑުމެންނަށް ހާސިލްކުރަން އެދޭ އާޚިރު ނަތީޖާއަކީ މި އެވޯޑުގެ ސަބަބުން ލާމަރުކަޒީ ނިޒާމު އިތުރަށް ހަރުދަނާވެ، ޔަގީން، ހަރުދަނާވެ، ރައްޔިތުންނަށް އިތުބާރާ ޔަގީންކަން މި ނިޒާމުން ލިބިގެން ދިޔުން. ކަންގަތި މި ނަން މި އެވޯޑަށް ކިޔުނީ ކީއްވެގެން ބާވައޭ ގިނަ ބޭފުޅުންގެ ހިތްޕުޅަށް އަރާވަޑައިގެންފާނެ. ތާރީހީ ގޮތުން ބަލާއިރު ކަންގަތި މީ ކޮއްޔެއް. ކަންގަތި ކޮއްޔަކީ އިހުޒަމާނުގަ އަތޮޅުތަކުގެ ރަށްވެހިންގެ ތެރެއިން ހޮވާލެވޭ ބަޔަކަށް ލާ އުޅުނު އިއްޒަތުގެ ކޮއްޔެއް. ކަންގަތި ކޮލީގެ ދަށުން 13 ކޮއްޔެއް ލާ އުޅުނު ކަމަށް ތާރީހީ އިލްމުވެރިން ލިޔުއްވާ. ކަންގަތި ކޮލި އެރުވޭ ފަރާތްތަކަކީ ރައްޔިތުންގެ ފަރާތުން ބަސްބުނުމުގަ ޚާއްޞަ އިޚްތިޔާރުތަކަކާ ބާރުތަކެއް ލިބިދީފައިވާ ބައެއް. މި ޒަމާނަށް ބަލާއިރު ކައުންސިލަރުންނަކީ ރައްޔިތުންގެ ފަރާތުން ބަސްބުނުމުގަ ޚާއްޞަ އިޚްތިޔާރުތަކަކާ ބާރުތަކެއް ގާނޫނުން ލިބިދޭ ބައެއް. އަދި ކައުންސިލްތަކަކީ ރަށްރަށުގެ ތަރައްގީއަށް އަދި ރައްޔިތުންގެ ކުރިއެރުމަށް މަސައްކަތްކުރާ އިދާރާ. އެހެންކަމުން، ކައުންސިލްތަކުން ކުރާ މަސައްކަތުގެ އަގު ވަޒަންކޮށް، ކައުންސިލްތަކަށް ދެވޭ ކަންގަތި އެވޯޑަކީ މި މަފްހޫމަށް ވަރަށް އެކަށޭނަ ނަމެއް. ކަންގަތި އެވޯޑް އަޅުގަނޑުމެން ފަސް ދަރަޖައަކަށް ބައިކޮށްފަ ވާނެ. އެއިން ކޮންމެ ދަރަޖައަކީ ވަކި ޚާއްޞަ ނަމެއް ދީފަ ވާނެ. އަތޮޅު ކައުންސިލުން އެއްވަނަ، ދެވަނަ، ތިންވަނަ ކައުންސިލްތަކަށް އަޅުގަނޑުމެން މި އަރުވަނީ ގަދަ ހަމާންތި ދަރަޖަ. ރަށު ކައުންސިލްތަކުން އެއްވަނަ، ދެވަނަ، ތިންވަނަ އަންނަ ކައުންސިލްތަކަށް މި އަރުވަނީ ރަން ހަމާންތި ދަރަޖަ. ޕަރފޯމަންސް އިންޑެކްސް ވަކިވަކި ބައިތަކުން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދާ ރަށު އަދި އަތޮޅު ކައުންސިލަކަށް މި އަރުވަނީ މާރަދަ ހަނދާނީ ފިލާ. ފާއިތުވެދިޔަ އަހަރާ އަޅާ ބަލާއިރު އެންމެ ބޮޑު ކުރިއެރުމެއް ހޯދާ ރަށު އަދި އަތޮޅު ކައުންސިލަކަށް މި އަރުވަނީ ކާންނާ ހަނދާނީ ފިލާ. އަދި މީގެ އިތުރުން ސިޓީ ކައުންސިލްތަކުގެ އަގު ވަޒަންކުރުމުގެ ގޮތުން މިދިޔަ އަހަރުން ފެށިގެން އަޅުގަނޑުމެން ހިރި ހަމާންތީ ދަރަޖަ އެބަ އަރުވަން. އަޅުގަނޑުމެން މި އެވޯޑް ދީފައިވާ ހުރިހާ ނަންތަކަކީ ވެސް ކަންގަތި ކޮލީގެ ދަށުން އިހުޒަމާނުގަ ލާ އުޅުނު 13 ކޮލީގެ ތެރޭގަ ހިމެނޭ ކޮލިތަކުގެ ނަންތައް. ކަންގަތި އެވޯޑަށް ރަށު ކައުންސިލްތަކާ އަތޮޅު ކައުންސިލްތައް މިންކޮށް ރޭންކު ކުރުމަށް އަޅުގަނޑުމެން ބޭނުންކުރަނީ ލޯކަލް ކައުންސިލްތަކުގެ ޕަރފޯމަންސް އިންޑެކްސް. މި އިންޑެކްސް ކައުންސިލްތަކަށް މިންކުރުމަށް ކަނޑައަޅާފައިވާ ބައިތައް ރިވައިސްކޮށް މިއަންނަ އަހަރުން ފެށިގެން ބޭނުންކުރާނީ އަލުން އެކުލަވާލެވިފައިވާ އިންޑެކްސް. އަދި މި އިންޑެކްސް ބޭނުންކޮށްގެން ކައުންސިލްތައް ރޭންކު ކުރުމުގަ ހުރިހާ ކައުންސިލްތައް އެއްގިންތިއެއްގެ ތެރޭގަ މިންކުރުމުގެ ބަދަލުގަ ކައުންސިލްތަކަށް ލިބިފައިވާ ވަސީލަތްތަކާ ފުރުސަތުތަކަށް ބަލާ، ކައުންސިލްތައް ގިންތިކޮށް، އެއް ގިންތީގެ ހިމެނޭ ކައުންސިލްތައް ވާދަކުރާ ގޮތްތައް އޮތުމަކީ މިހާރަށްވުރެން އިންސާފުވެރިވާނެ ގޮތެއްކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. ވުމާއެކު، މިގޮތަށް ކައުންސިލްތައް ގިންތި ކުރުމަށް މަޝްވަރާ ކުރަމުން ގެންދާ ވާހަކަ ދަންނަވާލަން. އަދި އެކަން ވަރަށް އަވަހަށް އިއުލާން ކުރެވިގެން ދާނެ ކަމަށް އުއްމީދު ކުރަން. ކަންގަތި އެވޯޑް ހާސިލް ކުރުމަށްޓަކާ ކައުންސިލްތަކުން ވަރަށް ބުރަ މަސައްކަތް ކުރަމުން ދާކަން މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. މީގެ ނަތީޖާއެއްގެ ގޮތުން އެކި އަހަރު އެކި ކައުންސިލްތަކުން ދަނީ މި އެވޯޑް ހާސިލް ކުރަމުން. ކައުންސިލްތަކުގެ މެދުގަ މިކަމުގަ ވާދަވެރިކަން ރަނގަޅު ގޮތުގަ އުފެދިފައިވެސް ވޭ. އަޅުގަނޑުގެ އެދުމަކީ ހުރިހާ ކައުންސިލްތަކުން މި އެވޯޑަށް ވާދަކޮށް، އެއް އަހަރަށްވުރެ އަނެއް އަހަރު ހޯދާ ނަތީޖާ ރަނގަޅު ކުރުން. އެވޯޑް ހާސިލް ކުރުމަށް ކަށިން ހިތްވަރު ނެރިގެން ގަދައަޅާ މަސައްކަތް ކުރުން. މިރޭގެ މި ރަސްމިއްޔާތުގަ ކަންގަތި އެވޯޑް ހާސިލް ކުރާ ކައުންސިލްތަކުން ކުރިމަގުގަވެސް ތިޔަ ނަތީޖާ ދަށްވިޔަ ނުދީ ހިފެހެއްޓުމަށް މަސައްކަތް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ ދެކެން. މިރޭގެ ރަސްމިއްޔާތު ކަންގަތި އެވޯޑް ލިބޭ ކައުންސިލްތައް އަދި އިއުލާން ކުރެވިފަ ނެތަސް، އެވޯޑް ހާސިލް ކުރާ ހުރިހާ ކައުންސިލްތަކަކަށް ތަހުނިޔާޔާ މުބާރިކްބާދީ ދަންނަވަން. އަދި އެ ކައުންސިލްތަކުން ކުރި ހިތްވަރާ މިންނަތް މަސައްކަތް ފާހަގަކޮށް، ކައުންސިލަރުންނަށާ ކައުންސިލްތަކުގެ ހީވާގި މުވައްޒަފުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރާއި މަރުޙަބާ ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން ލާމަރުކަޒީ ނިޒާމުގެ އެންމެ މުހިއްމު ބައިވެރިންނަކީ ކައުންސިލްތައް، ކައުންސިލަރުން، ކައުންސިލްތަކުގެ މުވައްޒަފުން. މި ނިޒާމް ކާމިޔާބީއާ ނާކާމިޔާބީ ބިނާވެގެން މިދަނީ މިދެންނެވި ބޭފުޅުންގެ މަސައްކަތްޕުޅުތަކުގެ މައްޗަށް. މި ނިޒާމަށް ފެންދީ ހައްދާ އާރުކާޓިންނަކީ މި ބޭފުޅުން. ރައްޔިތުން ބޭނުންވާ ކަންތައްތަކާ ރަށްރަށުގަ ވުޒާރާތަކާ އެހެނިހެން އިދާރާތަކުން ކުރައްވަން ބޭނުންވާ ކަންތައްތައް ކޮށްދިނުމުގަ އެންމެ އިސް ދައުރެއް އަދާކުރާ ބަޔަކީ ކައުންސިލްތައް. އަދި ހަމަ މިނޭވާގަ ކައުންސިލްތަކުން ކުރަމުން ގެންދަވާ އިޚްލާޞްތެރި މަސައްކަތްތަކަށް ފާހަގަކޮށް، ކައުންސިލްތަކުގެ މުވައްޒަފުންނަށާ ކައުންސިލަރުންނަށް ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. ލާމަރުކަޒީ ނިޒާމް ނަގަހައްޓާ ދެމެހެއްޓުމުގެ އެންމެ ބޮޑު ޒިންމާއެއް ނަންގަވާ ފަރާތަކީ އެލްޖީއޭ. އެލްޖީއޭއަކީ ކައުންސިލްތަކުގެ މަގު ދައްކާ، ކައުންސިލްތަކާ އެކީގަ މި ނިޒާމް ކުރިއެރުމަށް މަސައްކަތްކުރާ ކައުންސިލްތަކުގެ އެންމެ އިސް އެއް ބައިވެރިޔާ. ކައުންސިލްތަކު ބޭނުންވާ ކޮންމެ ކަމެއްގަ، ކޮންމެ ދަނޑިވަޅެއްގަ ޝަކުވާއެއް ނެތި އެހީތެރިވެ މަދަދު ފޯރުކޮށްދޭ ބަޔަކީ އެލްޖީއޭ. އޭގެ ހީވާގި ޓީމް ގަބޫލުކުރަން ދަތިވިޔަސް، 50 މުވައްޒަފުންނާއެކު، 200 ކައުންސިލްގެ ކަންކަން ބަލަހައްޓަމުން، އެ ކައުންސިލްތައް މޮނިޓަ ކުރަމުން، ކައުންސިލްތަކަށް ބޭނުންވާ ތަމްރީނާއި ލަފާ ދެމުން، އަދި މީގެ އިތުރުން ކައުންސިލްތަކުން އެދޭ ކޮންމެ ކަމަކަށް ހެޔޮހިތުން އިޖާބަ ދެމުން ގެންދާ އެލްޖީއޭގެ ޓީމަކީ ފިސާރި ހީވާގި ގާބިލް ޓީމެއް. އެހެންކަމުން އެލްޖީއޭގެ ހުރިހާ މުވައްޒަފުންނަށާ އެލްޖީއޭގެ ބޯޑަށް ކައުންސިލްތަކުގެ ނަމުގަޔާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. މި ރަސްމިއްޔާތު މިހާ ފުރިހަމަޔަށް މި ގެންދެވުނީ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެކު. އެ ފަރާތްތަކުގެ ނަންތައް ވަކިވަކިން ފާހަގަ ނުކުރިޔަސް، ޖުމްލަ ގޮތެއްގަ އެ ހުރިހާ ފަރާތްތަކަށް އެލްޖީއޭގެ ފަރާތުން ޝުކުރު ދަންނަވަން. ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާކޮށް ކުރިއަށް ގެންދިއުމަކީ ސަރުކާރުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް. ވަރަށް ބޮޑަށް އިސްކަން ދެއްވައިގެން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކެއް. އަޅުގަނޑު ޔަގީން ކުރަނީ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒަޢާމަތުގެ ދަށުން ކައުންސިލްތަކުން އެދޭ ފަދަ ހެޔޮ ބަދަލުތަކެއް އަންނާނެ ކަމަށް. މިހާރަށްވުރެ ބޮޑަށް ރައްޔިތުން އިތުބާރުކުރާ ނިޒާމަކަށް ލާމަރުކަޒީ ނިޒާމް ހައްދަވާ ދެއްވާނެ ކަމަށް. Before concluding, I would like to say a few words in English, as we have some distinguished foreign dignitaries here with us today. First and foremost, I would like to extend a very warm welcome to Minister of Foreign Affairs, Doctor Abdullah Khalil. Esteemed ministers, foreign delegates, LGA board president, members, mayors, council presidents, and all distinguished guests to this prestigious awarding ceremony. As you are well aware, decentralization is a key priority for the current government. His Excellency Doctor Mohamed Muizzu has deep commitment to decentralization. Before assuming the highest office in the country, he served as the mayor of Malé City, making him the first president with hands-on experience in the local government system. His leadership is a great honor and a source of pride for our decentralization effort. With his wealth of experience, I firmly believe that Mister President will bring meaningful and transformative changes to the decentralization system. Therefore, I sincerely express my heartfelt gratitude to Mister President Doctor Mohamed Muizzu. The Kangati Award is based on Local Council Performance Index, a tool introduced by Local Government Authority in 2015 to evaluate council effectiveness in governance, service delivery, and community development. Over the years, the decentralization system has undergone significant transformation, and with these changes, it has become essential to evolve our approach to measuring council performance. I am pleased to announce the development of new Local Council Performance Index, which will be implemented in 2025. This update framework introduces indicators that emphasize achieving sustainable development at the local level, focusing on measurable outcome rather than just activities. It reflects our unwavering commitment to fostering impactful results that truly benefit the people and the community we serve. I extend my sincere gratitude to UNDP Maldives for their invaluable partnership in designing these new performance indicators. Moreover, I believe it's time to reconsider the structure of Kangati Award to ensure it remains fair and inclusive. We need to adopt a more tailored approach to evaluating council, grouping them into categories based on the resources available to them. The adjustment would create a level of playing field, ensuring that the council compete within categories that reflect their unique circumstances and capacities. After all, it is neither nor equitable to expect smaller islands with limited resources to compete on the same level as those with greater financial, infrastructural, and human resources. By embracing this approach, we can establish a more balanced and meaningful evaluation framework that truly recognize excellence in context. I wanted to extend my heartfelt gratitude to all our international partners, UNDP Maldives, UNICEF, IRI, the Asia Foundation, the Asian Development Bank, and the Embassy of China, India, Britain, and many other nations. Your support has been instrumental in strengthening the capacities of our local council and enhancing the local governance. Over the years, you have played an important role in empowering the local council through various training programs conducted at both local and international levels. The overseas training program, specially conducted by the government of China and India for local staff, secretary generals, and councillors, have provided invaluable insight into the functioning of public administration and services delivery in these. These exposure trips have been vital in strengthening the Maldives' decentralization system. By learning from these countries' governance model, our councillors and council staffs gain valuable insight into effective management and service delivery, helping to build a young decentralized administration to a more mature and efficient administration at local level. The improved performance of local councils shows the success of these training programs, and your contributions have been key to this progress. Therefore, we believe that you are a vital part of the success these councils are achieving tonight, and I'm deeply grateful for your contribution. Your dedication and collaboration are important to the success of decentralization journey. Thank you, and let's keep working together to build a stronger, fairer, and more sustainable future for all our communities. އަޅުގަނޑުގެ އުއްމީދަކީ ދިވެހިރާއްޖޭގެ ލާމަރުކަޒީ ނިޒާމަށް ފަހި ފާގަތި ދުވަސްތަކެއް މާތް ﷲ މިންވަރު ކުރެއްވުން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. ޝުކުރިއްޔާ އޮތޯރިޓީގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ. ކުރިއަށް ދެން އޮތީ ލޯކަލް ކައުންސިލް ޕާފޯމެންސް އިންޑެކްސް 2023އަށް ބިނާކޮށް ތައްޔާރުކޮށްފައިވާ ނަތީޖާ ފޮތް ނެރެދެއްވުން. މި ފޮތް ނެރެދެއްވާނީ މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، މިނިސްޓަރ އޮފް ފޮރިން އެފެއާޒް ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް. މިނިސްޓަރ ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް. ޝުކުރިއްޔާ މިނިސްޓަރ. މިހާރު މި ގެނެސްދެނީ ލޯކަލް ކައުންސިލް ޕަރފޯމެންސް އިންޑެކްސާ ގުޅޭގޮތުން ތައްޔާރުކޮށްފައިވާ ވީޑިއޯ ޕްރެޒެންޓޭޝަނެއް. ކަންގަތި އެވޯޑަކީ ލޯކަލް ގަވަރންމަންޓް އޮތޯރިޓީން ކައުންސިލްތައް މިންކުރުމަށް އެކުލަވާލި ލޯކަލް ކައުންސިލް ޕަރފޯމެންސް އިންޑެކްސްގެ ދަރަޖަތަކަށް ބަލާ ވަނަވަނައިން އަންނަ ކައުންސިލްތަކަށް އެރުވޭ އެވޯޑް. މި އިންޑެކްސް އެކުލަވާލުމުގަ ބަލާފަވަނީ އަރބަން ގަވަރނަންސްގެ މައިގަނޑު އަސާސްތަކަށާ ގްލޯބަލް ކެމްޕެއިން އޮން އަރބަން ގަވަރނަންސްގެ މައިގަނޑު ޕްރިންސިޕަލްތަކަށް. މި އިންޑެކްސް އެކުލެވިފާވަނީ ފަސް ސަބް އިންޑެކްސްގެ އެވްރެޖްގެ މައްޗަށް. އެއީ، އެކެއް، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް އަމަލުކުރާ މިންވަރު. ދޭއް، އިފެކްޓިވްނަސް އިންޑެކްސް. ތިނެއް، ޕާޓިސިޕޭޝަން އިންޑެކްސް. ހަތަރެއް، އެކައުންޓެބިލިޓީ އިންޑެކްސް. ފަހެއް، ސެކިއުރިޓީ އިންޑެކްސް. މި އެވްރެޖްގެ ނަތީޖާ ސުމަކަށް ގާތްކުރާނަމަ، އެއިން ދައްކައިދެނީ ކައުންސިލްގެ ޕަރފޯމެންސް ދަށްކަން. އަދި އެކަކާއި ގާތްކުރާނަމަ، ޕަރފޯމެންސް ރަނގަޅުކަން. ކަންގަތަ އެވޯޑް ހަތަރު ދަރަޖައަކަށް ބައިކުރެވިފައިވާނެ. އެކެއް، ގަދަ ހަމައަނތި ދަރަޖަ. މިއީ އިންޑެކްސްގެ ނަތީޖާއަށް ބަލާ، އަތޮޅު ކައުންސިލްތަކުން އެއްވަނަ، ދެވަނަ، ތިންވަނައަށް ހޮވޭ ކައުންސިލްތަކަށް ދެވޭ އެވޯޑް. ދޭއް، ރަނަ ހަމައަނތި ދަރަޖަ. މިއީ އިންޑެކްސްގެ ނަތީޖާއަށް ބަލާ، ރަށު ކައުންސިލްތަކުން އެއްވަނަ، ދެވަނަ، ތިންވަނައަށް އަންނަ ކައުންސިލްތަކަށް ދެވޭ އެވޯޑް. ތިނެއް، މާރާދަ ހަނދާނީ ފިލާ. މިއީ ވަކިވަކި ސަބް އިންޑެކްސްތަކުން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދާ ރަށު އަދި އަތޮޅު ކައުންސިލަށް އެރުވޭ ހަނދާނީ ފިލާ. ހަތަރެއް، ކާންނާ ހަނދާނީ ފިލާ. މިއީ ފާއިތުވެދިޔަ އަހަރުގެ އިންޑެކްސްއާއި އަޅާ ބަލާއިރު، އެންމެ ބޮޑު ކުރިއެރުމެއް ހޯދި ރަށު އަދި އަތޮޅު ކައުންސިލަށް އެރުވޭ ހަނދާނީ ފިލާ. ދެން ކުރިއަށް އޮތީ ލޯކަލް ގަވަމެންޓް އޮތޯރިޓީގެ ރައީސް، މިނިސްޓަރ އޮފް ސިޓީޒް، ލޯކަލް ގަވަމެންޓް އެންޑް ޕަބްލިކް ވޯކްސް، އާދަމް ޝަރީފް ޢުމަރުގެ ވާހަކަފުޅު ދެއްކެވުން. މިނިސްޓަރ އާދަމް ޝަރީފް ޢުމަރު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ތަހުޒީބާ ކުރިއެރުމުގެ ގާބިލްކަން އިންސާނުގެ ކިބާގައި ލެއްވި ގަދަކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ތަހުޒީބާ ކުރިއަރާ ދިޔުމުގެ އެންމެ މަތިވެރި ނަމޫނާ އަޅުގަނޑުމެންނަށް ދެއްކެވި ލޮބުވެތި ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމުގައި އިތުރު އެކަލޭގެފާނުގެ މިތުރު އާލުންނާ ޞަޙާބީން ޝާމިލް ކުރަން. މި އުފާވެރި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، މިނިސްޓަރ އޮފް ފޮރިން އެފެއާޒް ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް، ދައުލަތުގެ ވަޒީރުން، ސިޓީތަކުގެ މޭޔަރުންނާ ޑެޕިއުޓީ މޭޔަރުން، އަތޮޅުތަކުގެ ކައުންސިލަރުންނާ، އަތޮޅު ކައުންސިލަރުންނާ އަދި ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީ ބޯޑުގެ ނާއިބް ރައީސާ، ބޯޑުގެ މެމްބަރުންނާ އަދި ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ އަދި ހިންގުންތެރި ވެރިން، މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ ދައުލަތުގެ އެކި މުއައްސަސާތަކުގެ ވެރިންނާ އަދި ޚާއްޞަ ގޮތެއްގަ ބޭރުގެ ސަފީރުން، ދުރާ ގާތުން މި ރަސްމިއްޔާތު ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިރޭ އަޅުގަނޑުމެން މި އިޙްތިފާލް ކުރަނީ ރާއްޖޭގެ ކައުންސިލްތައް ރޭންކުކޮށް، ކުރިއެރުންތައް ހޯދި ފަރާތްތަކަށް އެވޯޑް ދިނުމުގެ އުފާވެރި ރަސްމިއްޔާތު. އާދެ، ކަންގަތަ އެވޯޑް ދިނުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ ކަންގަތަ އެވޯޑް ޙާޞިލް ކުރައްވާ ހުރިހާ ބޭފުޅުންނަށް އިސްކޮށް، ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ނަންފުޅުގަ އަޅުގަނޑު ތަހުނިޔާއާ މުބާރަކްބާދު އަރިސްކުރަން. އާދެ، ކަންގަތަ އެވޯޑް ދިނުމުގެ ރަސްމިއްޔާތު މީރުމާ މާލަމުގަ މިރޭ ބޭއްވިގެން ދާއިރު، މީގެ ހަމަ ގާތްގަނޑަކަށް އެއް އަހަރު ކުރިން، މިދިޔަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 20 ވަނަ ދުވަހުގެ ރޭ، ދަރުބާރުގޭގަ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކަންގަތަ އެވޯޑް ޝަރަފްވެރި ކޮށްދެއްވުމުގެ ރަސްމިއްޔާތުގެ ހަނދާންތައް އަޅުގަނޑަށް އާވެގެން ދޭ. ޝައްކެއް ނެތް ގޮތުގަ ލާމަރުކަޒީ ނިޒާމަކީ ރައްޔިތުންނާ ގާތުން، ރައްޔިތުން އެދޭ ގޮތަށް ވެރިކަން ކުރުމުގެ ނިޒާމް. ޚިދުމަތްތައް ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމުގަ ރައްޔިތުންނާ އެންމެ ގާތުން އެކަން ކުރުމަށް އޮތް އެންމެ ރަނގަޅު އުސޫލު. ވެރިކަން ކުރާ ރަށުން ލިބެން ހުންނަ ނަފާ އެންމެ ފުރިހަމަ ގޮތުގަ ބޭނުންކޮށް، މުނިސިޕަލް ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށް އެންމެ ފަހި ނިޒާމް. ލާމަރުކަޒީ އުސޫލުން ރައްޔިތުންގެ ގާތުން ވެރިކަން ކުރުމުގެ ގާނޫނީ ބާރު ލިބިދީފައިވާ ނިޒާމް. 2008 ވަނަ އަހަރު ރާއްޖޭގަ ތަންފީޒުކުރަން ފެށި ފެހި ޤާނޫނުއަސާސީގެ ހޭލުގަ މިއަދު ރާއްޖޭގަ މިވަނީ ރައްޔިތުން ބާރުވެރިވާ، ރައްޔިތުންގެ ބާރު ހިނގާ އަދި ޖުމްހޫރީ މަލްޓިޕާޓީ ޑިމޮކްރަސީގެ ސިފަތަކާ ހަމަތައް ޤަރާރު ކުރެވިފައިވާ ޔުނިޓަރީ ދައުލަތެއް ރާއްޖޭގަ ޤާއިމް ކުރެވިފަ. ރާއްޖޭގެ އިދާރީ ދާއިރާތައް މިއަދު ހިންގަމުން މިދަނީ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނުއަސާސީގެ އަށްވަނަ ބާބުގަ ބަޔާންކުރާ ލާމަރުކަޒީ ނިޒާމު ކަށަވަރު ކުރަމުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުގެ އެދިވަޑައިގަތުމަކަށް ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީން ހެދި ދިރާސާއިން ކަށަވަރުވި އެއްކަމަކީ، ރާއްޖޭގެ ލާމަރުކަޒީ ނިޒާމު މިއަދު މިވަނީ ދިވެހިން ބަލައިގެންފާކަން. އަދި އެ ނިޒާމް އިތުރަށް ހަރުދަނާ ކުރަން ޖެހޭކަން. ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާ ކުރެވޭނީ ދައުލަތުގެ ތިން ބާރު ކަމުގައިވާ ސަރުކާރާ، ރައްޔިތުންގެ މަޖިލީހާ، ޝަރުއީ ނިޒާމާ އަދި ރާއްޖޭގަ ހަތަރުވަނަ ބާރުކަމަށް އަޅުގަނޑުމެން ސިފަކުރާ މީޑިއާޔާ ދިވެހި ރައްޔިތުން ލާމަރުކަޒީ ނިޒާމަށް ސަހަރޯވެރިވެ، ފާރަވެރިވެ އަދި ލާމަރުކަޒީ ނިޒާމުގެ މަފްހޫމަށް ހޭހަންކޮށް ދިރުވާ އާލާކުރުމަށް މަސައްކަތްކޮށްގެން. ލާމަރުކަޒީ ނިޒާމުގެ ތަރަހަޔަކީ އަދި މި ނިޒާމުގެ އަސާސަކީ ރައްޔިތުންގެ ވެރިކަން، ރައްޔިތުންނާ ގާތުން، ރައްޔިތުންނާ ގުޅިގެން، ރައްޔިތުންގެ ބައިވެރިވުމާއެކު ރައްޔިތުން ބޭނުންވާ ޚިދުމަތްތަކެއް ތަރުތީބު ކުރެވިފައިވާ ނިޒާމެއްގެ ތެރެއިން ރައްޔިތުންނަށް ފޯރުކޮށްދިނުން. މިދެންނެވި ތަރަހައިގެ މަތީގަ، މިދެންނެވި އަސާސްގެ މަތީގަ ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ އަޅުގަނޑު ދެކޭ ގޮތުގަ ތިން ކަމަކަށް ޚާއްޞަ ސަމާލުކަމެއް އެބަ ދޭންޖެހޭ. ފުރަތަމަ ކަމަކީ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީގެ އަށްވަނަ ބާބުގައި ބަޔާންކުރާ ލާމަރުކަޒީ އުސޫލުން އިދާރީ ދާއިރާތައް ހިންގުމުގެ މަފްހޫމް މުޅި ދައުލަތުން އިޙްތިރާމް ކުރުމާއެކީގަ އެ މަފްހޫމް ދިރުވުމަށް މަސައްކަތް ކުރުން. ދެވަނަ ކަމަކީ، ކައުންސިލްތަކަކީ ސަރުކާރުގެ ބައެއްކަން، ސަރުކާރުގެ ފަރަހަލައެއްކަން ގަބޫލު ކުރުމާ އެކީގަ، ގާނޫނު އަސާސީގެ 232 ވަނަ މާއްދާގެ ހާގަ ބަޔާންކުރާ ގޮތުގެ މަތިން ދިމިގުރާތީ އަދި ޖަވާބުދާރީ ވަނިވި އުސޫލުތަކުގެ މަތިން ކަންކަން ހިންގުން. ތިންވަނަ ކަމަކީ، ކައުންސިލްތަކުގެ މުހިއްމު ނިންމުންތައް ނިންމުމުގަ ރައްޔިތުންގެ ބައިވެރިވުމާ ހިއްސާ އިތުރުކުރުމާ އެކު، ކައުންސިލްތަކަށް ރައްޔިތުންގެ އިތުބާރު ބޮޑުކުރުމަށް މަސައްކަތްކުރުން. މިދެންނެވި ތިން ކަމަށް ޚާއްޞަ ސަމާލުކަމެއް ދީގެން މަސައްކަތް ކުރުމުގެ މުހިއްމުކަން އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން އެންމެންނަށް ވެސް މިއަދު ފާހަގަ ކުރެވިގެންދޭ. ޝައްކެއް ނެތް ގޮތުގަ ރާއްޖޭގެ ގާނޫނު އަސާސީގަ ލާމަރުކަޒީ އަދި ރާއްޖޭގެ ހުރި އެހެން ގާނޫނުތަކުން ވެސް ސިފަވާން އޮތް އެންމެ ބޮޑު ހަގީގަތަކީ، ރައްޔިތުންނާ ގުޅުންހުރި ކަންކަމުގަ ފުރަތަމަ ޓަކިޖަހަންޖެހޭ ދޮރަކީ ކައުންސިލްތަކުގެ އިދާރާކަން. ކައުންސިލްތަކަކީ ހަގީގީ މާނާގަ ރައްޔިތުންގެ އޮފީސް، ރައްޔިތުންގެ ގެ. ރައްޔިތުންނާ ގުޅުންހުރި ކަންކަމުގަ އެންމެ ފުރަތަމަ ހަރަކާތްތެރިވަނީ ކައުންސިލްތަކުގެ އިދާރާތަކުން. ވިއްސާރަވެ ފެންބޮޑުވެއްޖެ ކަމުގަ ވާނަމަ، އެކަމުގަވެސް މަގުބައްތިއެއް ނުދިއްލި ހުރި ކަމުގަ ވިޔަ އެކަމަށްވެސް، ނެރުމައްޗަށް އޮޑިއެއް އެއްވެސް ސިފައެއްގަ އަޑިއަށް ދިޔުން ނުވަތަ އުރިއްޖެ ކަމަށް ވެއްޖެޔާ، އެކަމުގަވެސް އެންމެ ފުރަތަމަ ހަރަކާތްތެރިވަނީ ކައުންސިލްތަކުގެ އިދާރާތަކުން. ފުރަ މެންދަމުގަ ބަލިމީހަކު ފުރުވާލަން ޖެހުނު ކަމުގަ ވިޔަސް، ލޯންޗަށް ބަލިމީހާ އަރުވަންދެން އެތަނުގަ ހަރަކާތްތެރިވަނީ ކައުންސިލްތަކުގެ އިދާރާތަކުން. މި ދެންނެވި ކަންކަމަށް ރިއާޔަތް ކުރާއިރު، އަޅުގަނޑުމެންނަށް ގަބޫލުކުރަންޖެހޭ އަނެއް ހަގީގަތަކީ، މާލޭގަ ނުވަތަ ދައުލަތުގެ އެހެން ހުރިހާ މުއައްސަސާޔަކުން ދޭ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ ރަށްފުށުގަ، ރަށުގަ ހުންނަ ކައުންސިލް އިދާރާތަކަކީ އެއީ މާލޭގަ ހުރި ނުވަތަ ދައުލަތުގެ ހުރިހާ މުއައްސަސާއެއްގެ ކޮށިގަނޑުތަކުން ދޭ ޚިދުމަތްތައް ދޭ މުއައްސަސާއެއްގެ ގޮތުގަ ރަށްރަށުގެ ކައުންސިލްތައް ވެފަވާކަން. މި ސަބަބުތަކާ ހުރެ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން ކައުންސިލްތަކުގެ ޒިންމާ ވަރަށް ބޮޑު. އެ ޒިންމާތަކާ އެއްވަރަށް ވަސީލަތްތައް އެބަ އިތުރު ކުރެވެން ޖެހޭ. މީހުން ބިނާ ކުރަން ޖެހޭ. އަދި ހަމައެއާއެކީގަ ސުޕަވިޝަންއާ މޮނިޓަރިން އެބަ ހަރުދަނާ ކުރަން ޖެހޭ. މި ދެންނެވި ކަންކަމަށްޓަކާ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަރަށް ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން ވަރަށް ގިނަ މަސައްކަތްތައް ކުރައްވަމުން ގެންދަވާކަން އަޅުގަނޑު ހިތުން ތިޔަ އެންމެހާ ބޭފުޅުން ގަބޫލުކުރައްވާނެ. އޭގެ ތެރެއިން އެންމެ މުހިއްމު ވަރަށް ބޮޑު ސަމާލުކަމެއް ދީގެން ކުރައްވާ އެއް މަސައްކަތްތަކަކީ ކައުންސިލް އިދާރާތަކުގެ އުމްރާނީ ތަރައްގީއަށް ހިންގަވާ މަޝްރޫއުތައް. މީގެ ދެ މަޝްރޫއެއް އެބަ ހިނގަމުންދޭ. އެއް މަޝްރޫއަކީ ޗައިނާ ސަރުކާރުގެ އެހީގަ ފައްޓަވާ 50 ކައުންސިލް އިދާރާ ބިނާކުރުމުގެ މަޝްރޫއު. ދެވަނަ މަޝްރޫއަކީ ކޮންޓްރެކްޓް ފައިނޭންސްގެ ދަށުން 50 ކައުންސިލް އިދާރާ އިމާރާތްކުރުމުގެ މަޝްރޫއު. މީގެ ތެރެއިން ކޮންޓްރެކްޓް ފައިނޭންސްގެ އުސޫލުން އިމާރާތްކުރާ 55 ކައުންސިލް ފެށުމަށްޓަކާ އަޅުގަނޑުމެން ވާންޖެހޭ ހުރިހާ ތައްޔާރީއެއް ގާތްގަނޑަކަށް މިހާރު މިވަނީ ނިމިފަ. އަޅުގަނޑުމެންނަށް ފުރަތަމަ ލިބުނު ޕްރޮޕޯސަލަށް ގެންނަން ޖެހުނު ބައެއް އިސްލާހުތައް ގެނެސް އިކޮނޮމިކް ކައުންސިލުން މިހާރު އެވަނީ އަޅުގަނޑުމެންނަށް އެ ޕްރޮޕޯސަލް ފާސް ކޮށްދެއްވާފަ. އަދި އަޅުގަނޑުމެން މިހާރު ވަނީ އެގްރިމެންޓަށް ބޭނުންވާ ބަންޑާރަ ނާއިބު އޮފީހުގެ ލަފާ ހޯދުމަށް ފޮނުވިފަ. އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުން އިރާދަކުރެއްވިޔާ މިއަންނަ އާދިއްތަ އަޅުގަނޑުމެންނަށް ބަންޑާރަ ނާއިބު އޮފީހުގެ ކޮމެންޓް ލިބިގެން ދާނެ. ދިޔާމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް މި މަޝްރޫޢުތައް ފެށިގެން ދާނެ. މި ދެންނެވި މަޝްރޫޢުތަކުގެ ނަތީޖާއަކަށް ވާނީ ރާއްޖޭގެ ކައުންސިލް އިދާރާތަކުގެ 71% ރާއްޖޭގަ ހުރި އިމާރާތްތަކަކީ މުޅިން އާ އިމާރާތްތަކަށް ވެގެން ދިޔުން. މީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މީގެ ސަބަބުން ކައުންސިލްތަކުގެ މަސައްކަތްތަކާ އަދި ޑަބްލިއުޑީސީގެ މަސައްކަތްތަކަށް ވަރަށް ބޮޑު ހަލުވިކަމެއް، ވަރަށް ބޮޑު ފަސޭހައެއް އަދި މަސައްކަތްކުރާ މާހައުލަށް ވަރަށް ރަނގަޅު ފުރުސަތުތަކެއް ފަހިވެގެން ދާނެ ކަމެއް. އަޅުގަނޑު ކުރިން މި އިޝާރާތްކުރި ކަންކަމުގެ އިތުރުން، ކައުންސިލްތައް މާލީ ގޮތުން ބާރުވެރި ކުރުމަށްޓަކާ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ގިނަ މަސައްކަތްތައް ކުރައްވަމުން އެބަ ގެންދަވާ. އޭގެ ތެރެއިން ކައުންސިލްތަކަށް ފަޅުރަށްތައް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސެވުމާ އަދި ރަށްރަށަށް ލިބޭ ގްރީން ޓެކްސްގެ ވަކި އިންސައްތައެއް ކައުންސިލް އިދާރާތައް ހިންގުމަށް ލިބޭނެ ކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އިއުލާނު ކުރައްވާފަ. އަދި މީގެ އިތުރުން އެނގިވަޑައިގަންނަވާނެ ފަދައިން، މީގެ ކުރިން މާލެއިން ދެމުންދިޔަ ޚިދުމަތްތައް ވެސް އަތޮޅުތަކުން ލިބޭނެ އިންތިޒާމް ހަމަޖައްސަވާ ދެއްވާ ޚިދުމަތްތައް ފޯރުކޮށްދެއްވުމުގަ ވީވަރަކުން ރައްޔިތުންނާ ގާތުން ކަންކަން ކުރެވޭނެ ނިޒާމް ރައީސުލްޖުމްހޫރިއްޔާ އެ ގެންދަވަނީ ފައްޓަވަމުން ކުރިއަށް ގެންދަވަމުން. މީގެ ތެރެއިން ވެސް އައިޑީ ކާޑު ހެދުމުގެ ޚިދުމަތާ އަދި މިހާރަށްވުރެ ބޮޑަށް ޕާސްޕޯޓްގެ ޚިދުމަތްތައް ވެސް ގިނަ އަތޮޅުތަކުން ލިބޭނެ އިންތިޒާމް މިހާރު އެދަނީ ހަމަޖެހެމުން. އާދެ، މިދެންނެވި ކަންކަމުގެ މި މަސައްކަތްތައް ކުރިއަށް ގެންދިޔުމުގަ އަޅުގަނޑުމެންނަށް ދައުލަތުގެ ހުރިހާ މުއައްސަސާތަކުން ލިބޭ އެހީތެރިކަމާ އެއްބާރުލުން އުފަލާއެކީގަ އަޅުގަނޑު ފާހަގަ ކުރަން. މި ވާހަކަ ދަންނަވާލާއިރު، ރާއްޖޭގެ ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާ ކުރުމުގަ އެލްޖީއޭއިން ކުރަމުންގެންދާ މަސައްކަތްތައް އަޅުގަނޑުވެސް ވަރަށް އުފަލާއެކީގަ ފާހަގަ ކުރަން. ކަން ދިމާވި ގޮތުން މިދިޔަ އަހަރުގެ ފަހުކޮޅުން ފެށިގެން އެލްޖީއޭއާއެކު މަސައްކަތް ކުރުމުގެ ނަސީބު އަޅުގަނޑަށް ލިބުނު. އެ ތަޖުރިބާ އަޅުގަނޑަށް ފާހަގަކުރެވިގެން ދިޔައީ، އެލްޖީއޭއަކީ ވަރަށް ޒިންމާދާރު މަސައްކަތް ކުރައްވާ، ވަރަށް މުރާލި، އަދި ހަމައެއާއެކީގަ އެހާ ޤާބިލް، ޓީމްވޯކް ވަރަށް ވަރުގަދަ މަސައްކަތްތަކެއް ކުރައްވަމުން ގެންދަވާ މުއައްސަސާއެއްގެ ގޮތުގަ. 50އަށްވުރެ މަދު ބޭފުޅުން ތިއްބެވި ކަމުގަ ވިޔަސް ވެސް، އެބޭފުޅުންގެ ޒިންމާ ފުރިހަމައަށް އެ އަދާކުރައްވަނީ އަޅުގަނޑުމެން އެބޭފުޅުންނަށް ސާބަހާ އައްސަރިބަސް ދޭން ހައްގު މިންވަރަކަށް. އެކަމަށްޓަކާ އަޅުގަނޑު މިރޭވެސް ހަމަ އެލްޖީއޭގެ ހުރިހާ ބޭފުޅުންނަށް ސެލިއުޓް ކުރާ ވާހަކަ ދަންނަވަން. އާދެ، ރާއްޖޭގެ ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ހާއްސަ ސަމާލުކަމަށްޓަކާ އެލްޖީއޭ ބޯޑުގެ ހުރިހާ ބޭފުޅުންނަށް، ކައުންސިލްތަކުގެ އެންމެހާ ބޭފުޅުންގެ ނަންފުޅުގަ އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާއަށް ޝުކުރު ދަންނަވަން. ސަރުކާރުގެ އަމާޒަކީ ކައުންސިލްތަކުގެ ގާބިލްކަން އިތުރުކޮށް، ކައުންސިލްތައް ބާރުވެރިކޮށް، ފުދުންތެރިކަން އިތުރުކުރުމާއެކީގަ ކައުންސިލްތަކުގެ މާލީ ތަނަވަސްކަން ފުރިހަމަކޮށްދިނުން، އަދި ކައުންސިލްތަކުގެ އުމްރާނީ ތަރައްގީއަށް އިތުރު މަސައްކަތްތަކެއް ކުރުން، އަދި ސަރުކާރުގެ ސިޔާސަތަކީ އުސޫލެއްގެ ގޮތުން އަދި އަޅުގަނޑުމެން މިއަދު މަސައްކަތް ކުރަމުން މިދަނީ ކައުންސިލްތައް މާލީ ގޮތުން ބާރުވެރި ކުރުމާ، ރަށްވެހި ޚިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ ކައުންސިލްގެ ދައުރު ފުޅާކުރުމާ، ކައުންސިލްތަކަކީ ރައްޔިތުންގެ ބައިވެރިވުމާ ޝާމިލުވުން އިތުރުކޮށް، އަދި ހާމަކަން ބޮޑު ގޮތެއްގަ ޖަވާބުދާރީވަނިވި ގޮތަކަށް ހިނގާ މުއައްސަސާތަކަށް ހެދުމަށް މަސައްކަތްކުރުން، އަދި ހަމައެއާއެކީގަ ކައުންސިލްތަކަށް ސަރުކާރުގެ ފަރާތުން ދޭންޖެހޭ އެއްބާރުލުން ދިނުމުގަ މަސައްކަތްކުރުން. މިދެންނެވި ގޮތުގެ މަތިން މަސައްކަތް ކުރަމުންދާއިރު، އަޅުގަނޑުމެންނަށް އޮތް އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ، ރާއްޖޭގެ ކައުންސިލްތަކާ ސަރުކާރާ ގުޅިގެން މަސައްކަތް ކުރުމުގެ ބަދަހި ގުޅުން އަޅުގަނޑުމެންގެ ތެރޭގަ ގާއިމް ކުރެވިފަ އޮތުން. މީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ލާމަރުކަޒީ ނިޒާމުގަ އަޅުގަނޑުމެންނަށް އިތުރަށް ކުރިއަށް އެޅިފައިވާ ފިޔަވަޅުތަކެއް ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަން. އާދެ، އަޅުގަނޑު ވާހަކަ ނިންމާލުމުގެ ކުރިން، ކުރިއަށް އޮތްތަނުގަވެސް ކައުންސިލްތައް ބާރުވެރި ކުރުވާ، އަދި ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވަރުބަލިވުމެއް ނެތި މަސައްކަތް ކުރާނެ ވާހަކަ ދަންނަވަން. އަދި ކުރިއަށް އޮތްތަނުގަވެސް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ، ރާއްޖޭގެ ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ ސާބިތުކަމާއެކު ތިބޭނެ ވާހަކަ ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. މާތް ﷲ އަޅުގަނޑުމެން އެންމެން މި ކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާށި. އަޅުގަނޑުމެންނަށް ފާގަތި ދުވަސްތަކެއް މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ ލޯކަލް ކައުންސިލް ޕަރފޯމެންސް އިންޑެކްސް 2023ން ވަނަވަނައިން އައިސްފައިވާ ކައުންސިލްތަކަށް ކަންގަތި އެވޯޑް ހަވާލުކޮށްދެއްވުން. 2023 ވަނަ އަހަރުގެ ޕަރފޯމެންސް އިންޑެކްސުން ވަނަވަނައިން އައިސްފައިވާ ކައުންސިލްތަކުގެ ނަންތައް އިއުލާންކޮށްދެއްވާނީ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ އެސިސްޓެންޓް ޕްރޮޖެކްޓްސް އޮފިސަރ ފާތިމަތު ޝީނީޒް އަޙްމަދު، އަދި އޮތޯރިޓީގެ ފައިނޭންސް އޮފިސަރ މިފްތާހު މަޖީދު. ވަނަވަނައަށް އައި ކައުންސިލްތަކަށް އެވޯޑްތައް ހަވާލުކޮށް ނިމުމުން ކުރިއަށްދާނީ މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، މިނިސްޓަރ އޮފް ފޮރިން އެފެއާޒް ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލްގެ ވާހަކަފުޅު ދެއްކެވުން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މި އިޢުލާން ކުރަނީ 2023 ވަނަ އަހަރު ހިރި ހަމާންތަ އެވޯޑް ލިބޭ ސިޓީ ކައުންސިލްގެ ނަންތައް. އެވޯޑް ލިބޭ ކައުންސިލްގެ ނަން އިޢުލާން ކުރުމުން، އެ ކައުންސިލަކުން ސްޓޭޖަށް ވަޑައިގެން އެވޯޑާ ހަވާލު ވަޑައިގަތުމަށް ދަންނަވަން. ސިޓީ ކައުންސިލްތަކަށް ހިރި ހަމާންތަ އެވޯޑް ހަވާލުކޮށްދެއްވުމަށް ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ރައީސް، މިނިސްޓަރ އޮފް ސިޓީޒް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވަރކްސް އާދަމް ޝަރީފް ޢުމަރުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މިނިސްޓަރ އާދަމް ޝަރީފް ޢުމަރު. ހިރި ހަމާންތި އެވޯޑް 2023. މި އެވޯޑަކީ ލާމަރުކަޒީ ނިޒާމް ހަރުދަނާކޮށް، ހެޔޮ ހިންގުމުގެ އަސާސްތައް ކުރިއަރުވާ، ރަށްވެހި ޚިދުމަތްތަކެއް ރައްޔިތުންނަށް ފޯރުކޮށްދީ، ލާމަރުކަޒީ ނިޒާމް ހިންގުމަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފައިވާތީ، އެކަމުގެ އަގު ވަޒަންކޮށް، ސިޓީ ކައުންސިލްތަކަށް ދެވޭ އެވޯޑެއް. 2023 ވަނަ އަހަރުގެ ހިރި ހަމާންތި އެވޯޑް ދެވޭ ސިޓީ ކައުންސިލްތަކަކީ، މާލޭ ސިޓީ ކައުންސިލް، އައްޑޫ ސިޓީ ކައުންސިލް، ފުވައްމުލަކު ސިޓީ ކައުންސިލް، ކުޅުދުއްފުށި ސިޓީ ކައުންސިލް، ޝުކުރިއްޔާ މިނިސްޓަރ. ގާފްދާލް ތިނަދޫއަށް ސިޓީއެއްގެ ދަރަޖަ ދެވިފާ ވަނީ 2023 ވަނަ އަހަރުގެ ފަހުކޮޅުގަ ކަމަށްވާތީ، ހިރި ހަމާންތި އެވޯޑް ދެވޭ ސިޓީ ކައުންސިލްތަކުގެ ތެރޭގަ ތިނަދޫ ސިޓީ ކައުންސިލް ހިމެނިފާ ނުވާކަން ހުރިހާ ބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވަން. ކަންގަތި އެވޯޑް. ކަންގަތި އެވޯޑަކީ ކައުންސިލްތަކުގެ މަސައްކަތްތަކާ ހަރަކާތްތައް މިންކޮށް ވަޒަން ކުރުމަށް އެކުލަވާލާފައިވާ ލޯކަލް ކައުންސިލް ޕަރފޯމަންސް އިންޑެކްސުން ރަނގަޅު ނަތީޖާއެއް ހޯދާ ވަނަވަނައަށް އަންނަ ކައުންސިލްތަކަށް ދޭ އެވޯޑެއް. ޕަރފޯމަންސް އިންޑެކްސްގެ ނަތީޖާ ބިނާވަނީ ކައުންސިލްތަކުން ފޯރުކޮށްދޭ ކިތާބީ ހެކިތަކަށް ކަމުގަ ވާތީ، އިންޑެކްސްގެ ވަނަވަނައަށް އައިސްފައިވާ ކައުންސިލްތަކަކީ ރަނގަޅު ނަތީޖާ ހާސިލް ކުރުމަށް މަސައްކަތްކޮށް، އެކަމުގެ ކިތާބީ ހެކި ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީއަށް ހުށައަޅާފައިވާ ކައުންސިލްތައް. ކިތާބީ ހެކި ހުށައަޅާފަ ނުވާ ކައުންސިލްތައް ޕަރފޯމަންސް މިންކުރުމުގަ ހިމަނާފަ ނުވާނެކަން މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. މި ރަސްމިއްޔާތުގަ ދެން އިޢުލާން ކުރެވިގެން ދާނީ 2023 ވަނަ އަހަރުގެ ޕަރފޯމަންސް އިންޑެކްސުން ކާންނާ ހަނދާނީ ފިލާ އަދި މާރާދަ ހަނދާނީ ފިލާ ހާސިލްކުރި ކައުންސިލްތަކުގެ ނަންތައް. ހަނދާނީ ފިލާ ހާސިލްކުރާ ކައުންސިލްގެ ނަން އިޢުލާން ކުރުމުން، އެ ކައުންސިލަކުން ސްޓޭޖަށް ވަޑައިގެން ހަނދާނީ ފިލަޔާ ހަވާލުވެވަޑައިގަތުމަށް ދަންނަވަން. ކާންނާ ހަނދާނީ ފިލާ ހާސިލް ކުރެއްވި ކައުންސިލްތަކަށް ފިލާ ހަވާލުކޮށްދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ޢަބްދުﷲ ރާފިޢުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މިނިސްޓަރ ޢަބްދުﷲ ރާފިޢު. ކާންނާ ހަނދާނީ ފިލާ. ކާންނާ ހަނދާނީ ފިލަޔަކީ، ފާއިތުވެދިޔަ އަހަރުގެ ރޭންކިންއާ އަޅާ ބަލާއިރު، އެންމެ ބޮޑު ކުރިއެރުމެއް ހޯދި އަތޮޅު އަދި ރަށު ކައުންސިލަށް ދޭ އެވޯޑެއް. ލޯކަލް ކައުންސިލް ޕަރފޯމަންސް އިންޑެކްސުން ފާއިތުވި އަހަރުގެ ނަތީޖާ އަޅާ ބަލާއިރު، އެންމެ ބޮޑު ކުރިއެރުމެއް ހޯދާ، 2023 ވަނަ އަހަރުގެ ކާންނާ އެވޯޑް ހާސިލްކުރާ އަތޮޅު ކައުންސިލަކީ، މިލަދުންމަޑުލު ދެކުނުބުރީ އަތޮޅު ކައުންސިލް. ލޯކަލް ކައުންސިލް ޕަރފޯމަންސް އިންޑެކްސުން ފާއިތުވި އަހަރުގެ ނަތީޖާ އަޅާ ބަލާއިރު، އެންމެ ބޮޑު ކުރިއެރުމެއް ހޯދާ، 2023 ވަނަ އަހަރުގެ ކާންނާ އެވޯޑް ހާސިލް ކުރާ ރަށު ކައުންސިލަކީ، ހައްދުންމަތީ މުންޑޫ ކައުންސިލް. ދެން މި އިޢުލާން ކުރަނީ، 2023 ވަނަ އަހަރުގެ ލޯކަލް ކައުންސިލް ޕަރފޯމަންސް އިންޑެކްސުން މާރާދަ ހަނދާނީ ފިލާ ހާސިލް ކުރާ ކައުންސިލްތައް. މާރާދަ ހަނދާނީ ފިލާ. މާރާދަ ހަނދާނީ ފިލަޔަކީ، އަތޮޅު އަދި ރަށު ކައުންސިލްގެ ރޭންކުން ކޮންމެ ސަބް އިންޑެކްސަކުން އެއްވަނަ ހާސިލް ކުރާ އަތޮޅު އަދި ރަށު ކައުންސިލަށް ދޭ އެވޯޑެއް. ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް އަމަލުކުރާ މިންވަރު ދައްކުވައިދޭ ސަބް އިންޑެކްސުން އެއްވަނަ ހޯދާ، މާރާދަ ހަނދާނީ ފިލާ ހާސިލް ކުރާ އަތޮޅު ކައުންސިލަކީ، ތިލަދުންމަތީ އުތުރުބުރީ އަތޮޅު ކައުންސިލް. ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް އަމަލުކުރާ މިންވަރު ދައްކުވައިދޭ ސަބް އިންޑެކްސުން އެއްވަނަ ހޯދާ، މާރާދަ ހަނދާނީ ފިލާ ހާސިލް ކުރާ ރަށު ކައުންސިލަކީ، ފެލިދެ އަތޮޅު ކެޔޮދޫ ކައުންސިލް. އިފެކްޓިވްނަސް ސަބް އިންޑެކްސުން އެއްވަނަ ހޯދާ، މާރާދަ ހަނދާނީ ފިލާ ހާސިލް ކުރާ އަތޮޅު ކައުންސިލަކީ، ހައްދުންމަތީ އަތޮޅު ކައުންސިލް. އިފެކްޓިވްނަސް ސަބް އިންޑެކްސުން އެއްވަނަ ހޯދާ، މާރާދަ ހަނދާނީ ފިލާ ހާސިލް ކުރާ ރަށު ކައުންސިލަކީ، އަރި އަތޮޅު އުތުރުބުރީ ބޮޑުފޮޅުދޫ ކައުންސިލް. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން ހުރި ސަބް އިންޑެކްސްތަކުން އެއްވަނަ ހޯދި ކައުންސިލްތަކަށް މާރާދަ ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުމަށް އެދި، ލޯކަލް ގަވަމަންޓް އޮތޯރިޓީގެ ރައީސް، މިނިސްޓަރ އޮފް ސިޓީސް، ލޯކަލް ގަވަމަންޓް އެންޑް ޕަބްލިކް ވަރކްސް އާދަމް ޝަރީފް އުމަރުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މިނިސްޓަރ އާދަމް ޝަރީފް އުމަރު. ޕާޓިސިޕޭޝަން ސަބް އިންޑެކްސުން އެއްވަނަ ހޯދާ، މާރާދަ ހަނދާނީ ފިލާ ހާސިލް ކުރާ އަތޮޅު ކައުންސިލަކީ، ހައްދުންމަތީ އަތޮޅު ކައުންސިލް. ޕާޓިސިޕޭޝަން ސަބް އިންޑެކްސުން އެއްވަނަ ހޯދާ، މާރާދަ ހަނދާނީ ފިލާ ހާސިލް ކުރާ ރަށު ކައުންސިލަކީ، އަރި އަތޮޅު އުތުރުބުރީ ބޮޑުފޮޅުދޫ ކައުންސިލް. އެކައުންޓެބިލިޓީ ސަބް އިންޑެކްސުން އެއްވަނަ ހޯދާ، މާރާދަ ހަނދާނީ ފިލާ ހާސިލްކުރާ އަތޮޅު ކައުންސިލަކީ، ހައްދުންމަތީ އަތޮޅު ކައުންސިލް. އެކައުންޓެބިލިޓީ ސަބް އިންޑެކްސުން އެއްވަނަ ހޯދާ، މާރާދަ ހަނދާނީ ފިލާ ހާސިލްކުރާ ރަށު ކައުންސިލަކީ، ކޮޅުމަޑުލު ބުރުނީ ކައުންސިލް. ސެކިއުރިޓީ ސަބް އިންޑެކްސުން އެއްވަނަ ހޯދާ، މާރާދަ ހަނދާނީ ފިލާ ހާސިލްކުރާ އަތޮޅު ކައުންސިލަކީ، މިލަދުންމަޑުލު އުތުރުބުރީ އަތޮޅު ކައުންސިލް. ސެކިއުރިޓީ ސަބް އިންޑެކްސުން އެއްވަނަ ހޯދާ، މާރާދަ ހަނދާނީ ފިލާ ހާސިލްކުރާ ރަށު ކައުންސިލަކީ، އަރިއަތޮޅު އުތުރުބުރީ ބޮޑުފޮޅުދޫ ކައުންސިލް. ޝުކުރިއްޔާ މިނިސްޓަރ. ކާނާ ހަނދާނީ ފިލަޔާ، މާރާދަ ހަނދާނީ ފިލާ ހާސިލްކުރެއްވި ހުރިހާ ކައުންސިލްތަކަށް މަރުޙަބާ ދަންނަވަން. ކުރިއަށް ހުރި އެވޯޑްތައް އިޢުލާން ކޮށްދެއްވާނީ މި އޮތޯރިޓީގެ ފައިނޭންސް އޮފިސަރ މިފްތާޙް މަޖީދް. އައްސަލާމު ޢަލައިކުމް. ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ މުޙައްމަދު ނިމާލްގެ އަރިހުން ސްޓޭޖަށް ވަޑައިގަތުމަށް ދަންނަވަން. އަޅުގަނޑު މި އިޢުލާން ކުރަނީ 2023 ވަނަ އަހަރުގެ ޕަރފޯމެންސް އިންޑެކްސުން ގަދަ ހަމާންތި އަދި ރަނަ ހަމާންތީގެ ވަނަތައް ހާސިލްކުރާ ކައުންސިލްތައް. މި އެވޯޑްތައް ހަވާލުކޮށްދެއްވުމާ ހާޒިރުންނާ މުހާތަބުކޮށް ވާހަކަފުޅު ދެއްކެވުމަށް މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން މިނިސްޓަރ އޮފް ފޮރިން އެފެއާޒް ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މިނިސްޓަރ ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް. ގަދަ ހަމާންތި އަދި ރަނަ ހަމާންތި ދަރަޖަ. ގަދަ ހަމާންތި ދަރަޖަޔަކީ ލޯކަލް ކައުންސިލް ޕަރފޯމެންސް އިންޑެކްސުން އެއްވަނަ، ދެވަނަ އަދި ތިންވަނަ ދަރަޖަ ހާސިލްކުރާ އަތޮޅު ކައުންސިލްތަކަށް ދެވޭ ކަންގަތި އެވޯޑް. ރަނަ ހަމާންތި ދަރަޖަޔަކީ ލޯކަލް ކައުންސިލް ޕަރފޯމެންސް އިންޑެކްސުން އެއްވަނަ، ދެވަނަ އަދި ތިންވަނަ ދަރަޖަ ހާސިލްކުރާ ރަށު ކައުންސިލްތަކަށް ދެވޭ ކަންގަތި އެވޯޑް. ދެން މި އިޢުލާން ކުރަނީ 2023 ވަނަ އަހަރުގެ ލޯކަލް ކައުންސިލް ޕަރފޯމެންސް އިންޑެކްސުން ގަދަ ހަމާންތި އަދި ރަނަ ހަމާންތި ދަރަޖަ ހާސިލްކުރާ ކައުންސިލްތައް. ލޯކަލް ކައުންސިލް ޕަރފޯމެންސް އިންޑެކްސުން ގަދަ ހަމާންތީގެ ތިންވަނަ ދަރަޖަ ހާސިލްކުރާ އަތޮޅު ކައުންސިލަކީ ހުވަދު އަތޮޅު ދެކުނުބުރީ އަތޮޅު ކައުންސިލް. ލޯކަލް ކައުންސިލް ޕަރފޯމެންސް އިންޑެކްސުން ރަނަ ހަމާންތީގެ ތިންވަނަ ދަރަޖަ ހާސިލްކުރާ ރަށު ކައުންސިލަކީ މާލެ އަތޮޅު ހިންމަފުށީ ކައުންސިލް. ލޯކަލް ކައުންސިލް ޕަރފޯމެންސް އިންޑެކްސުން ގަދަ ހަމާންތީގެ ދެވަނަ ދަރަޖަ ހާސިލްކުރާ އަތޮޅު ކައުންސިލަކީ މިލަދުންމަޑުލު އުތުރުބުރީ އަތޮޅު ކައުންސިލް. ލޯކަލް ކައުންސިލް ޕަރފޯމެންސް އިންޑެކްސުން ރަން ހަމާންތީގެ ދެވަނަ ދަރަޖަ ހާސިލް ކުރާ ރަށު ކައުންސިލަކީ ތިލަދުންމަތީ އުތުރުބުރީ ތުރާކުނު ކައުންސިލް. 2023 ވަނަ އަހަރުގެ ލޯކަލް ކައުންސިލް ޕަރފޯމެންސް އިންޑެކްސުން ގަދަ ހަމާންތީގެ ފަހުރުވެރި އެއްވަނަ ދަރަޖަ ހާސިލްކުރާ އަތޮޅު ކައުންސިލަކީ ހައްދުންމަތީ އަތޮޅު ކައުންސިލް. 2023 ވަނަ އަހަރުގެ ލޯކަލް ކައުންސިލް ޕަރފޯމެންސް އިންޑެކްސުން ރަން ހަމާންތީގެ ފަހުރުވެރި އެއްވަނަ ދަރަޖަ ހާސިލްކުރާ ރަށު ކައުންސިލަކީ އަރިއަތޮޅު އުތުރުބުރީ ބޮޑުފޮޅުދޫ ކައުންސިލް. ދެން އޮންނާނީ މި ހަފްލާގެ ޝަރަފްވެރި މެހްމާން، މިނިސްޓަރ އޮފް ފޮރިން އެފެއާޒް ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލްގެ ވާހަކަފުޅު ދެއްކެވުން. މިނިސްޓަރ ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. Minister of Cities, Local Government and Public Works، އާދަމް ޝަރީފް ޢުމަރު، ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ މުޙައްމަދު ނިމާލް، މިނިސްޓަރ އޮފް ސްޕޯޓްސް ޢަބްދުﷲ ރާފިޢު، ކައުންސިލްތަކުގެ ރައީސުން، މެމްބަރުން، އަދި މިތަނަށް ވަޑައިގެން ތިއްބެވި ދައުލަތުގެ އެކި އެކި މުއައްސަސާތަކުގެ ވެރިން، ސަފާރާތަކުގެ ސަފީރުންނާ މަންދޫބުން، އަދި އޭގެއިތުރުން ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީގެ އެންމެހާ މުވައްޒަފުންނާ ވަޑައިގެން ތިއްބެވި ޢިއްޒަތްތެރި މެމްބަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ތަޢާލާ ވަބަރަކާތު. އަޅުން ހިތުން އަޅުން މިތާގަ ތިބޭފުޅުންނަކަށް ލޯކަލް ގަވަރމަންޓާ ގުޅޭ ގޮތުން މާގިނަ ވާހަކަތަކެއް ބުނާކަށް ނުޖެހޭ. މިތާގަ މިތިއްބެވީ ލޯކަލް ގަވަރމަންޓުގެ ނިޒާމް ޕްރެކްޓިސް ކުރައްވާ ބޭފުޅުން. މިތާގަ މިތިއްބެވީ ލޯކަލް ގަވަރމަންޓުގެ ނިޒާމް އެންމެ ރަނގަޅަށް ތަންފީޒު ކުރުމުގަ ސާބިތުކަމާއެކު ދެމިތިއްބެވި ބޭފުޅުން. އަޅުން ވާހަކަ ފަށަމުން އެންމެ ފުރަތަމަވެސް މިއަދު ޝަރަފްވެރި ހުރިހާ ވަނަތަކެއް ހާސިލު ކުރެއްވި ހުރިހާ ކައުންސިލްތަކަށް، ކައުންސިލްގެ މެމްބަރުންނަށް ވަރަށް ޚާއްޞަ މަރުޙަބާއަކާ ޝުކުރެއް އަރިސްކުރަން. ރާއްޖޭގަ މި ފަހުގެ ތާރީޚުގަ ނިޒާމީ ގޮތެއްގަ ލޯކަލް ގަވަރމަންޓްގެ ނިޒާމް ފެށިފަ މިއޮތީ އަޅުމެންނަށް ފެންނަ ގޮތުން ވަރަށް ފަހުގެ ތާރީޚެއްގަ. 2011 ވަނަ އަހަރު ތަޢާރަފް ކުރެވިގެން މިދިޔައީ. ނިޒާމީ ގޮތެއްގަ ވަކި ގޮތަކަށް ބައްޓަން ކުރެވިގެން، ގާނޫނަކުން ބާރު ލިބިގެން، ގަވާއިދުތަކުން ބާރު ލިބިގެން، މި ނިޒާމް އަތޮޅުތަކުގަ ރަށްރަށާ ހިސާބަށް ގޮއްސަ މިއޮތީ. އެހެންނަމަވެސް ރާއްޖޭގަ މި ލޯކަލް ގަވަރމަންޓްގެ ނިޒާމަކީ އެއްގޮތަކަށް އާ ނިޒާމެއް ނޫން. ލޯކަލް ގަވަރމަންޓްގެ ނިޒާމަކީ އެތައް ޒަމާނެއް ކުރިން ފެށިގެން ރާއްޖޭގަ އޮތް ނިޒާމް. ރާއްޖޭގެ ރައްޔިތުން އޭރުގަ އެހެން ނުކީ ކަމުގަ ވިޔަސް ވެސް، ލޯކަލް ގަވަރމަންޓޭ ނުކީ ކަމުގަ ވިޔަސް ވެސް ޕްރެކްޓިސް ކުރަމުން އަންނަ ނިޒާމް. މިތާގަ ތިބޭ ބައެއް ބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ އަޅުގަނޑު ހިތުން ރާއްޖެއަށް ދިމާވި ބައެއް ބަލިމަޑުކަމުގަ، ރާއްޖޭގެ ރައްޔިތުން އަތޮޅުތަކުގަ، ރަށްރަށުގަ ސަލާމަތްކުރުމަށްޓަކާ ކުރި ބުރަ މަސައްކަތް ކުރުމުގަ އެންމެ ބުރަ އެއް އުފުލީ އެ ރަށެއްގެ ރައްޔިތުން އިސްނަގައިގެން. ނިޒާމީ ގޮތެއްގަ އެރަށުގެ ކަތީބުކަން ހުންނަ މީހަކު ނޫނިއްޔާ އިސްކޮށް އެ ހުންނަވާ ބޭފުޅަކު އެ ނިޒާމުގެ ތެރެއިން ރައްޔިތުންނާ ވާހަކަ ދައްކައިގެން، ރައްޔިތުންނާ މަޝްވަރާ ކުރެވިގެން، ކުރެވޭ މަސައްކަތްތަކުގެ ނަތީޖާއިން ރާއްޖޭގެ ހުރި މި ފަހުގެ ތާރީޚުގަ އަޅުމެންގެ ތެރެއިން ބައެއް ބޭފުޅުން ހަނދާން ހުންނަ ތާރީޚުގަ ދިމާވެފަ ހުރި ބައެއް ބަލިމަޑުކަމުން އަޅުމެން އަރައިގަނެވުނީ. ރާއްޖޭގެ އަޅުމެންގެ ތެރެއިން ބައެއް ބޭފުޅުންގެ ހަނދާނުގައި ނޫންތޯ، ރާއްޖޭގެ ތައުލީމީ ނިޒާމުގަ އެންމެ ފުރަތަމަ ފެށިގެން އައިއިރުގަ އަސާސީ ތައުލީމު ފެށިގެން އައީ. އޭރުގަ ދައުލަތުން ކަނޑައެޅީ ސިޔާސަތެއް. ކަނޑައަޅާފަ އެ ސިޔާސަތު ދޫކޮށްލީ ރައްޔިތުންނަށް، ރައްޔިތުން ކައިރި ބުނީ ތި ރައްޔިތުން މި ތަންފީޒު ކޮށްދޭށޭ. ޓީޗަރުން ހޯދާށޭ. އަދި އެ ޓީޗަރުން ނުކުމެގެން ރައްޔިތުންގެ ތެރެއިން ލިޔަން ކިޔަން ނޭނގޭ އެކި އެކި ފަރާތްތަކަށް އުނގަންނާދޭށޭ. އުސޫލުތައް ހެދީ ރަށްރަށުގެ ރައްޔިތުން. ތަންފީޒު ކުރީ ރަށްރަށުގެ ރައްޔިތުން. އެކަމުގަ ކުރިއަށް ތިއްބެވީ އެ ރަށްރަށުގެ އެންމެ ކުރީ ސަފުގަ ރައްޔިތުންނަށް ޚިދުމަތް ކުރަން ތިއްބެވި ބޭފުޅުން. އެންމެ އެވޭލާ ޒަމާނަށް ދާއިރުގަ ވެސް މިހާރު ވެސް ތާރީޚީ ފޮތްތަކަށް އަޅުމެން ރިއާޔަތް ކޮށްފިއްޔާ އަޅުމެންނަށް ފެންނަން ހުންނާނީ ރަށުގެ ވެރިޔާ ގޮވާލާނީ ރައްޔިތުންނަށް ގޮވާލީމަ ރަށުގަ ހުންނަ އެންމެ ބޮޑު ގަސްތައް، ގަސްދަށަށް ހިޔާގަނޑަށް އެއްވެ އެ ރައްޔިތުންނަށް ހުށައަޅަން ޖެހޭ ކަންތައްތައް އެއިރަކު ވެރިޔަކަށް ހުންނަވާ ބޭފުޅަކު ހުށައަޅާނެ. އޭރުގަ ވޯޓް ނެގުމަށްޓަކާ ރައްޔިތުން ކައިރިން އަހާ ވަކި ވާހަކައެއް ނޫނިއްޔާ ރައްޔިތުން އަތްމައްޗަށް ނަގާނެ. ނޫނީ ރައްޔިތުން ދެބަޔަކަށް ބެހޭނެ. އެ ބޭފުޅަކު ތާއީދުކުރާ ފަރާތަކަށް. މީ އޭރުގަ ހިނގަމުން ދިޔަ ގޮތް. އެކަމް ނިޒާމީ ގޮތެއްގަ އަޅުމެންނާ ހިސާބަށް މި ނިޒާމް އައިސް މިއޮތީ ވަރަށް ފަހުގެ ތާރީޚެއްގަ، އަޅުމެން ހަނދާން ހުންނަ ތާރީޚު. ގާނޫނުގެ ތެރެއިން، ގަވާއިދުތަކުގެ ތެރެއިން އައިސް މިއޮތީ. މިއަދު ތި ހުރިހާ ބޭފުޅުންނަކީ ވެސް މި ޒަމާނީ މި ނިޒާމުގެ ތެރެއިން އިންތިޚާބުވެވަޑައިގެން، ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމަށްޓަކާ ނުކުމެވަޑައިގެން ތިއްބެވި ބޭފުޅުން. އެހެންވީމަ ތިބޭފުޅުން ކުރައްވާ މަސައްކަތްޕުޅުތަކާ، ތިބޭފުޅުން ކުރައްވާ ކަންކަން ބައްޓަންވެގެން ދާނީ މިހާރު މި ކަނޑައެޅިފަ އޮތް ނިޒާމުގެ ތެރެއިން، ގާނޫނުގެ ތެރެއިން، ގަވާއިދުގެ ތެރެއިން ތަންފީޒުވެގެން ދާނެ، ކުރައްވާނީ ތިބޭފުޅުން. އެހެންވެގެން މި އެވޯޑްތައް ދިނުމުގަ ވެސް ބޮޑަށް ބަލާފަ މި ހުންނަނީ އެ ނިޒާމީ ގޮތެއްގަ އެ ކުރެވޭ ކަންތައްތަކަށް ރިއާޔަތް ކުރެވިގެން ތިބޭފުޅުންނަށް އެވޯޑްތައް ދިނުން، ކައުންސިލްތަކަށް އެވޯޑްތައް ދިނުން. އަޅުގަނޑު ހިތުން އެއީ ކަންނޭނގެ މި ފާހަގަ ކުރެވޭ ކަމަކީ ވެސް. ކޮންމެއަކަސް އަޅުމެންނަށް މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ މި ނިޒާމް ވަރުގަދަ ކުރުމަށްޓަކާ، ހަރުދަނާ ކުރުމަށްޓަކާ ކުރައްވާ ބައެއް މަސައްކަތްޕުޅުތައް އަޅުމެންނަށް ދެންމެއަކު މިތަނުން އަޑުއިވިގެން ހިނގައްޖެ. އިއްޒަތްތެރި މިނިސްޓަރު، ލޯކަލް ގަވަރމަންޓް މިނިސްޓަރުގެ ވާހަކަފުޅުންނާ އަދި އޭގެ އިތުރުން އެލްޖީއޭގެ ސީއީއޯގެ ވާހަކަފުޅުން އަޅުމެންނަށް ފާހަގަކުރެވިގެން ހިނގައްޖެ. މީގެ ކުރީގަ އޮންނަނީ އެލްޖީއޭ އެކަނި، މީ ނިޒާމީ ގޮތެއްގަ މި ފެށުނު ފަހުން. އެހެންނަމަވެސް، އޭރުގަ އަބަދުވެސް ކައުންސިލްތަކުން ކުރާ އެއް ޝަކުވާއަކީ، ތިމަންނަމެންނާ މައި ސަރުކާރަކާ ގުޅުމެއް ނެތޭ. މީ މައި ސަރުކާރާ ގުޅޭނެ ކޮންމެސް އިންތިޒާމްތަކެއް ކޮށްދޭށޭ. އަބަދުވެސް އޮންނަ ޝަކުވާއެއް އެއީ. އަބަދުވެސް އޮންނަ ޝަކުވާއެއް. އެހެންވީމަ، އެ މޮޑެލްއަށް ގެނައީ ތަފާތު ކަމެއް. ވަކިން ޚާއްޞަ ވުޒާރާއެއް ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނުގެ ޒައާމަތުގަ، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ޒައާމަތުގަ އެމަނިކުފާނު އުފައްދަވާ އަޅުމެންނަށް އަންނަ މެސެޖަކީ ވަރަށް ޕޮޒިޓިވް މެސެޖްތަކެއް. ކައުންސިލްތަކަށް މިއަދު ވަރަށް ބޮޑުތަން ފަސޭހަ ވެއްޖެ ސަރުކާރާ ހިސާބަށް ދާން، ސަރުކާރާ ހިސާބަށް ކަންކަން ގެންނަން. ޚާއްޞަ ގޮތެއްގަ ކެބިނެޓާ ހިސާބަށް، ކެބިނެޓުގަ ކުރެވޭ މަޝްވަރާގެ މޭޒަށް، ކެބިނެޓުގެ މަޝްވަރާގެ މޭޒަށް ކައުންސިލްތަކުގެ ވާހަކަތައް ގެންނަން. އެހެންވީމަ، ލޯކަލް ގަވަރމަންޓް ނިޒާމެއް ހަރުދަނާވުމުގަ ޖުމްލަކޮށް މި އެކުލެވިގެން ވަނީ ކައުންސިލްތަކާ އަދި އޭގެ އިތުރަށް މައި ސަރުކާރާ އެކުލެވިގެން ކުރެވޭ މަސައްކަތްތަކެއްގެ ތެރެއަށް. އެޔަށް ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް އަޅުގަނޑުމެން މި އިންކޯޕަރޭޓް ކުރަނީ. ރައްޔިތުންގެ މުހުތާދުތައް، ތަންފީޒު ކުރުމަށްޓަކާ، ރައްޔިތުންގެ މުހުތާޖުތައް އަޅުމެން އަދާކޮށްދިނުމަށްޓަކާ، އެ ނިޒާމުގެ ތެރެއިން އަޅުމެން ކަންތައްތަކެއް ކުރެވޭތޯ މަސައްކަތް ކުރަމުން މި ގެންދަނީ. މި ނިޒާމުގަ މި އެވޯޑްތަކެއް ދޭއިރުގަ އަޅުން ހިތަށް އަރަނީ، ދެންމެއަކު އަޅުން ވަރަށް އުފާވި ސީއީއޯގެ ވާހަކަފުޅުގަ ފާހަގަ ކުރައްވައިފި އެވޯޑްތައް ދިނުމަށް ބަދަލުތަކެއް ގެންނަވާ ވާހަކަ 25ން ފެށިގެން، މިއަންނަ އަހަރުން ފެށިގެން. އަޅުން ހީވަނީ ވަރަށް ރަނގަޅު ބަދަލުތަކަކަށް ވާނެ ކަންނޭނގެ، އަދި އަޅުންނަކަށް ނުއެއް ފެނޭ. އެހެންނަމަވެސް އަޅުންނަށް ފެންނަ ބައެއް ޚިޔާލުތައް ތިބޭފުޅުންނަށް މިރޭގަ ހުށަހަޅާލާނަން. އޭގެ ތެރެއިން އެއްކަމަކީ، އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ އެއްކަމަކީ، ދައުލަތެއް ހިނގަމުންދާއިރުގަ، އެއިރެއްގަ އޮންނަ ސަރުކާރެއްގެ ސިޔާސަތުތައް ތަންފީޒު ކުރުމުގަ ކައުންސިލްތަކުން ބައިވެރިވާ މިންވަރު މީ ވަރަށް މުހިއްމު ކަމަކަށް ވާނެ. އެ ކޮންމެ ސަރުކާރެއް އޮތް ކަމުގައި ވިޔަސް ވެސް، ކައުންސިލްގެ އެ ބައިވެރިވުން އޮންނަނީ ކިހާ މިންވަރަކަށް ކަން އެ ސަރުކާރުގެ ސިޔާސަތުތައް ގާއިމު ތަންފީޒު ކުރުމުގަ. އޭގެ ތެރޭގަ އަޅުގަނޑު ހަމަ މި ސަރުކާރުގެ ބައެއް ސިޔާސަތު ތިބޭފުޅުންނަށް ދަންނަވާލާނަން، ތިބޭފުޅުންނަށް އަލެއް ނުވާނެ ހަމަ ގައިމުވެސް. ރާއްޖޭގެ ހަކަތައިގެ ދާއިރާ، ކްލީން އެނަރޖީއަށް ނޫނިއްޔާ، ސާފު އެނަރޖީއަށް، ކާބަން ބޭނުން ނުކުރާ އެނަރޖީއަށް ބަދަލުކުރުމަށްޓަކާ މި 5 އަހަރު ތެރޭގަ ގާތްގަނޑަކަށް އަޅުން ހަނދާން ވަނީ 33%އަށް ޖެއްސުމަށްޓަކާ ސަރުކާރުން ވަނީ ސިޔާސަތެއް އެކުލަވާލާފަ. އެހެންމަ ކްލީން އެނަރޖީ ނޫނިއްޔާ ސާފު އެނަރޖީ ހަކަތަ ލިއްބާދިނުމަށްޓަކާ އަޅުމެން މި ކިޔަނީ އާއްމު ގޮތެއްގަ ސޯލާ، ވައިން ކަރަންޓު އުފެއްދުން، ނޫނިއްޔާ ވޭވް އެނަރޖީ. އަދި އެހެން ވެސް ބައެއް ބާވަތްތައް ހުރެދާނެ. އެންމެ އާއްމު ތިން ބާވަތަކީ މީ. ކައުންސިލްތަކުން މިކަން އަދާކުރަނީ ކިހާވަރަކަށްތޯ؟ އަޅުން ހީވަނީ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ ބަލާލުން އެއީ. މިކަމުގެ ނަތީޖާއަކީ، މިކަންކަން ތަންފީޒު ކުރުމުގެ ނަތީޖާއަކީ، ދުނިޔޭގެ ނިސްބަތުން، ދުނިޔޭގެ މާހައުލުގަ، ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުގަ ރާއްޖެ އުފުލޭ މިންވަރު، ތިމާވެއްޓަށް އަހުލުވެރިވެފައިވާ މިންވަރު އަޅުގަނޑަށް އެ ވާހަކަތައް ބުނެދެވޭ. ރައްޔިތުން ކަރަންޓަށް ކުރާ ޚަރަދު އެބަ ކުޑަވެގެން އެބަދޭ. ކައުންސިލްތަކުން ސީދާ ކުރާ ޚަރަދު ކުޑަވެގެން އެބަދޭ. ނަތީޖާއަކަށް ވެގެން ދާނީ ކޮންމެސް ޕްރޮޑަކްޓިވް މަސައްކަތެއް ކުރުމަށްޓަކާ އަޅުމެންނަށް ފައިސާތަކެއް ސަލާމަތް ކުރެވުން. އެހެމަ މީ ހަމަ އެއް މިސާލު ތިބޭފުޅުންނަށް އަޅުން މި ދަންނަވާލީ. ހަމަ އެއާއެކު މި ސަރުކާރުގެ މުހިއްމު އަނެއް ސިޔާސަތަކީ، މި 5 އަހަރު ނިމޭއިރުގަ ރާއްޖޭގެ އިކޮނޮމީގެ 15%އަކީ ޑިޖިޓަލީ ޕްރޮޑިއުސް ކުރާ، ކޮންޓްރިބިއުޓް ކުރާ ކަންތައްތަކެއް ހެދުން. އެހެމަ ޑިޖިޓަލީ އަޅުމެންނަށް ކުރެވޭނެ ކޮން ކަންތަކެއްތޯ ކައުންސިލުން ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ؟ ރައްޔިތަކު އޭނަ ގޭގަ ހުރެގެން އެ ކައުންސިލްގެ އިދާރާއަށް ނުގޮސް ހޯދޭނީ ކޮންކަހަލަ ޚިދުމަތްތަކެއްތޯ އަޅުމެން ވިސްނާލަންޖެހޭ. އަޅުމެންނަށް، އަޅުމެންގެ ޕޯޓަލްގެ ތެރެއިން، ވެބްސައިޓްގެ ތެރެއިން އަޅުމެންނަށް ކިހާ ހިސާބަކަށްތޯ ރައްޔިތުންނަށް މި ޚިދުމަތްތައް ފޯރުކޮށްދެވޭނެ. ހުރެދާނެ އެނޫން ވެސް ބައެއް ކަންތައް. ހަމަ މިސާލު ދަންނަވާލުމުގެ ގޮތުން އަޅު ތިބޭފުޅުންނަށް މި ދަންނަވާލަނީ. އެހެމަ ޑިޖިޓަލް ކޮންޓްރިބިއުޝަން، ރާއްޖެ ތަރައްޤީވުމުގަ ޑިޖިޓަލް ކޮންޓްރިބިއުޝަން ކިހާވަރަކަށްތޯ؟ އަނެއްކާވެސް އަޅުގަނޑު މި ދައްކަނީ މި އިންޓްރޮޑިއުސް ކުރާ ހިސާބުން ކައުންސިލްތަކުގެ ޚަރަދުތައް ކުޑަވެގެން ދާތަން. މިނޫން ވެސް އެހެން ހަމަ ބައެއް ކަންތައް ހުންނާނެކަން ކަށަވަރު. އެހެމަ ސަރުކާރެއް، އެ ސަރުކާރެއް އޮންނަ ވަގުތެއްގަ ސަރުކާރުގެ މައިގަނޑު ސިޔާސަތުތައް ކައުންސިލްތަކުން ތަންފީޒު ކުރާ މިންވަރު ބަލާލުމަކީ މި އިންޑެކްސްތަކުގެ ތެރެއިން އަޅުން ހީވަނީ މީ ވަރަށް މުހިއްމު ކަމަކަށް ވެގެންދާނެ. އެއީ، ދައުލަތެއް ހިނގަމުން ދާއިރުގަ، ދައުލަތެއްގެ މައިގަނޑު ސިޔާސަތުތައް އެކުލަވާލާ ތަންފީޒުކޮށް، ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ އެންމެ ބޮޑު އަމްބްރެލާއަކަށް މިއޮންނަނީ އެ ދައުލަތެއް ހިންގާ ސަރުކާރުގެ އެ އަމްބްރެލާ، ސިޔާސަތުގެ އަމްބްރެލާ. އެހެންވީމަ، މި ކަން އަޅުން ހިތަށް އަރަނީ އިންޑެކްސްއެއް ތައާރަފްކޮށް، އެ އިންޑެކްސްގެ ތެރެއިން މާކްސް ދެވި، ވަނަތައް ހޯދުމަށް ހޮވޭނެ އިންތިޒާމްތަކެއް ކުރުމަކީ ކޮންމެހެން ވެސް އޮންނަން ޖެހޭނެ ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ހަމަ އެއާއެކު ވަރަށް ކުޑަ ޚަރަދަކުން އަޅުގަނޑުގެ މުޖްތަމަޢަށް ފޯރުކޮށްދެވިދާނެ ކަންތައްތަކެއް ވެސް ހުރޭ. ބައެއް ކަންތައްތަކަކީ މާބޮޑު ޚަރަދުތަކެއް، ބައެއް ކައުންސިލްތަކަށް އަޅުގަނޑު ވިސްނާލާއިރުގަ މާ ބޮޑެތި އާމްދަނީތަކެއް ލިބޭ ކައުންސިލްތަކެއް ނޫން މި ހުންނަނީ. ބައެއް ކައުންސިލްތަކީ ތަންކޮޅެއް މަދުން އާމްދަނީ ލިބޭ ކަންތައް. އެކަމަކު އެ މަދުން ލިބޭ އާމްދަނީއާ އެއްކޮށް، ރައްޔިތުންނަށް ދެވޭ ޚިދުމަތެއް. އެއީ ޖުމްލަކޮށް މުޅި ރައްޔިތުންނަށް އަސަރު ކުރުވާ ކަހަލަ ޚިދުމަތަކަށް ހެދިދާނެ. ވަރަށް ކުޑަކުޑަ ޚަރަދަކުން ވެސް. ހަމަ އެގޮތަށް ކުރާ ބޮޑު ޚަރަދަކުން އެއްވެސް ރައްޔިތަކަށް ފައިދާ ނުކުރާ ކަމަކަށް ވެސް ވެދާނެ. އެހެންވީމަ، ކުޑަ ޚަރަދަކުން އެންމެ ބޮޑު އިމްޕެކްޓެއް އަޅުގަނޑުމެންގެ ރަށްރަށުގެ އެ އޮންނަ ކުޑަކުޑަ ސޮސައިޓީއަށް ގެންނަ ކަހަލަ ކަމެއް ތައާރަފް ކުރީ ކޮން ކައުންސިލަކުންތޯ ބަލާލުމަކީ ވެސް އަޅުގަނޑުމެން ހަމަ ކޮށްލެވިދާނެ ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެއާ އެއްކޮށް ދުނިޔެ މިދަނީ ގްލޯބަލައިޒޭޝަން. އަޅުގަނޑުމެން އެންމެން ވެސް އެކި އެކި ދިމާތަކުގެ ވާހަކަތައް ކިޔާ، ޚަބަރުތައް ކިޔާ، އާ ކަންތައްތައް، އާ އީޖާދުތަކަށް އަޅުގަނޑުމެން ލޯ އެބަ ހުޅުވާ. އަޅުގަނޑު ހިތަށް އަރަނީ ކައުންސިލްތަކުން ވެސް ކުރާ ކަންތަކުގެ ތެރެއިން އަލަށް އިނޮވޭޓިވް ކަންތައްތައް ކޮބާތޯ ބަލާ، އެ ކަންތައްތަކަށް ވެސް އަޅުގަނޑުމެން އިންތިޒާމްގެ ތެރެއިން ފާހަގަކުރުމަކީ މުހިއްމު ކަމަކަށް ވެގެން ދާނެ. އެހެންވީމަ އިނޮވޭޓިވް ކޮން ކަމެއްތޯ ކުރެވުނީ އެ އަހަރު ދުވަސް ތެރޭގަ މި އިންޑެކްސްގެ ތެރެއިން؟ އެއީ ބަލާލުމަކީ ހަމަ މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އަޅުގަނޑު ހިތުން އާ އާމްދަނީ ސިގްނިފިކަންޓް ލެވެލްއަކަށް އިތުރު ކުރެވޭނެ ގޮތްތައް ބެލުން. މީވެސް އަޅުގަނޑުމެންނަށް ހަމަ ކުރެވިދާނެ ކަމެއް. ކައުންސިލްތަކުން ވަރަށް ގިނަ ފަހަރަށް ވާގޮތަކީ ކައުންސިލްތަކަށް މި ލިބޭ އާމްދަނީގަ މިހާ ހިސާބަށް އައިރުގަ ބައެއް ކައުންސިލްތަކުގެ ތަޖުރިބާއަކީ އެހާ ރަނގަޅު ތަޖުރިބާއެއް ނޫން ކަމަށް އަޅުގަނޑަށް އެނގިފަ އޮތީ. އެ ވަގުތަކަށް ކައުންސިލަށް ބޭނުންވާ ނޫނިއްޔާ ކައުންސިލަރުން ނިންމާ ބައެއް ކަންތައްތައް ތަންފީޒު ކުރެވިގެން ދާއިރުގަ އެއީ ދެމެހެއްޓެނިވި ގޮތެއްގަ އާމްދަނީ ލިބޭނެ ކަންތައްތަކަކަށް ނުވޭ. މައިގަނޑު ގޮތެއްގަ ކައުންސިލްތަކުގެ އިންޑިޕެންޑެންސީ މިއަންނަ އެންމެ މުހިއްމު އެއް ފެކްޓަރއަކީ ފައިނޭންޝަލް އިންޑިޕެންޑެންސީ. ފައިނޭންޝަލް އިންޑިޕެންޑެންސީ ނެތިއެއް ކައުންސިލްތަކުގެ ޚިދުމަތެއް ވެސް ފުޅާއެއް ނުކުރެވޭނެ. ކައުންސިލްތަކުގެ އިންޑިޕެންޑެންސީއެއް ވެސް ނާންނާނެ. ކޮންމެސް އެހެން ދިމާލަކަށް ޑިޕެންޑްވެގެން އޮންނަން ޖެހޭނެ އަބަދުވެސް. އެހެންވީމަ އާމްދަނީ އިތުރުކުރުމަށްޓަކާ އެންމެ ފުޅާކޮށް މަސައްކަތްކޮށްފަ އޮތީ ކޮން ކައުންސިލެއްތޯ؟ މިވެސް އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ ބަލާލުން ވަރަށް މުހިއްމު ކަމަކަށް ވެގެންދާނެ. ދެން ހަމަ ފަހު ކަމެއް ގޮތުގަ ބައެއް ގައުމުތަކުގެ ތަރައްގީ ވެފަ ހުރި ގޮތް އަޅުގަނޑު ހިތަށް އަރަނީ އެއީވެސް އަޅުގަނޑު ބަލާލުން މުހިއްމު ކަމަކަށް ވެގެން ހިނގާދާނެ. ސިންގަޕޯ. ސިންގަޕޯއަށް ބަލާއިރުގަ ސިންގަޕޯ ތަރައްގީގެ ފެށުން އައިރުގަ ވަރަށް މުހިއްމު ދެ ކަމެއް ކުރި. އޭގެ ތެރެ އެއްކަންތައް އަޅުގަނޑު ތިބޭފުޅުން ދަންނަވާލާނަން. އެ އެއްކަމަކީ ގައުމަށް ފައިދާހުރި ޚިޔާލުތަކެއް ހުށަހަޅާ ފަރާތަކަށް އަދި އެއީ ފަސޭހައިން އިމްޕެކްޓްފުލްކޮށް ތަންފީޒު ކުރެވޭނެ ކަމަކަށް ވަންޏާ އެމީހަކަށް ދެނީ އެވޯޑެއް، ނޫނީ އެ އޯގަނައިޒޭޝަނަކަށް ދެނީ އެވޯޑެއް. އެހެންވީމަ އަޅުމެން ކައުންސިލްތައް ވެސް މި އެކްޓިވް ވެގެން މި ދާއިރުގަ އަޅުން ހިތަށް އަރަނީ ޖުމްލަކޮށް މުޅި ގައުމަށް ފައިދާހުރި ކަންތައްތަކުގެ ޚިޔާލުތައް ކައުންސިލްތަކުން އައިސް އެ މުޅި ގައުމީ ލެވެލްގަ ތަންފީޒު ކުރެވޭ ކަމަށް ވަންޏާ އެ ވެގެންދާނެ ވަރަށް ބޮޑު، ވަރަށް އިމްޕެކްޓްފުލް، ޚާއްޞަ ގޮތެއްގަ އެ ކައުންސިލެއްގެ ލެގަސީ މުޅި ގައުމަށް ފެތުރިގެންދާނެ ކަމަކަށް. ވަރަށް އީޖާދީ ކަމަކަށް ވެގެންދާނެ އެ ކަންތައްތައް. އެހެންވީމަ، މީވެސް އަޅުން ހިތުން އަޅުމެން ތައާރަފް ކުރަން ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުންނަށް ގަބޫލު ކުރެވޭ. އެންމެ ފަހު ކަމަކަށް އަޅުން ދަންނަވާލަން އޮތީ، މިހާރު މި ކުރެވެނީ ކައުންސިލްތައް މިން މި ކުރެވެނީ. އެކަމަކު، ކޮންމެސް ގޮތަކަށް އަޅުން ހިތަށް އަރަނީ އެންމެ ޚިދުމަތްތެރި ކައުންސިލަރަކު ވެސް އަޅުމެން އެބަ ފާހަގަ ކުރެވޭނެ ގޮތްތަކެއް ހޯދަން އެބަ ޖެހޭ. އުނދަގޫ ކަމަކަށް ވެދާނެ. އެކަމު، nothing is impossible. އެއީ، އެކަމަށް ވާދަކޮށް ހޮވޭ ފަރާތެއް، އެކަމަށް އަޅުމެން އީޖާދީ ގޮތެއްގަ މަސައްކަތް ފަށާފިއްޔާ، އަޅުން ހިތަށް އަރަނީ ކައުންސިލްތަކުގަ ތިއްބަވާ ބޭފުޅުންނަކީ ޚާއްޞަކޮށް، ވަކިވަކި ބޭފުޅުންނަކީ ވެސް އެ ބޭފުޅުން އެ ޒިންމާވެ ވަޑައިގަންނަވާ ރަށްރަށަށް ޚާއްޞަ ގޮތެއްގަ ޕްރޮޑަކްޓިވް މަސައްކަތްޕުޅުތަކެއް، ގައުމަށް ޕްރޮޑަކްޓިވް މަސައްކަތްޕުޅުތަކެއް ކުރައްވަން އަޒުމް ކަނޑައަޅައިގެން ނުކުންނަވާނެ ބޭފުޅުންތަކަކަށް ވެގެން ދާނެ. އެހެންވީމަ، އެއީ އަޅުގަނޑުގެ ފަހު ނުކްތާއަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން އޮތް ނުކްތާއަކީ. ކޮންމެއަކަސް، ލޯކަލް ގަވަރމަންޓްގެ ނިޒާމް ދެމި އޮންނާނީ ކައުންސިލްތަކުން ކުރައްވާ މަސައްކަތްތަކަށް. ޚާއްޞަކޮށް، ރައްޔިތުންނާ ގުޅިގެން، ރައްޔިތުންނާ ކައިރިން ދެވޭ ޚިދުމަތްތަކެއްގެ މައްޗަށް. ތިބޭފުޅުން ތިދެއްވާ ޚިދުމަތްތައް ތިގޮތުގަ ސާބިތުކަމާއެކު އަބަދުވެސް ތިޔަށްވުރެ ރަނގަޅަށް ގެންދެވުމަށް ތިބޭފުޅުންނަށް ދަންނަވަމުން އަޅުގަނޑު ވާހަކަކޮޅު ކުރުކޮށްލާނަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން މި ކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާށި. އާމީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ތަޢާލާ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. ފަޚުރުވެރި އެވޯޑްތައް ހާސިލްކުރެއްވި އެންމެހާ ކައުންސިލްތަކަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ކުރިއަށް އޮތީ ކަންގަތި އެވޯޑް ހާސިލްކުރެއްވި ކައުންސިލްތަކުގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ ހުވަދު އަތޮޅު ދެކުނުބުރީ އަތޮޅު ކައުންސިލްގެ ރައީސް ޙަސަން ފައިހަތް ޤުދުރަތުﷲ. އަތޮޅު ކައުންސިލްގެ ރައީސް ޙަސަން ފައިހަތް ޤުދުރަތުﷲ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަރުދާސްކަންމަތީ ޝުކުރުވެރިވެ އެކަލާނގެއަށް ޙަމްދުކުރަން. ޢާލަމްތައް ތަހްޒީބު ކުރެއްވުމަށް ފޮނުއްވި ލޮބުވެތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމު ލެއްވުން އެދި ދުޢާކުރަން. މި ދުޢާގަ އެމާތް ސާހިބާގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ޚާއްޞަ ރަސްމިއްޔާތުގެ ޢިއްޒަތްތެރި ޝަރަފުވެރި މެހްމާން، މިނިސްޓަރ އޮފް ފޮރިން އެފެއާޒް ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލް، މިނިސްޓަރ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވޯކްސް އޮނަރަބަލް އާދަމް ޝަރީފް ޢުމަރު، ދައުލަތުގެ ވަޒީރުން، ކައުންސިލްތަކުގެ ރައީސުން، ކައުންސިލަރުން، މި ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ތާރީޚަކީ އިންސާނާޔަށް އެންމެ އަގުހުރި ފިލާވަޅުތައް ދޭ އެއް މަދަރުސާ. ވަނިވިހާ ތަނެއްގަ ވެދިޔަހާ ކަންތަކަށް ބަލާލެވޭނަމަ، ޢިބްރަތުން ފުރިގެންވާ އެތައް ކަމެއް ހިނގާ ނިމި ގޮސްފާ ވާނޭކަން އެއީ ހަގީގަތް. މިއަދު ހިނގަމުންދާ ކަންތައްތަކަށް ބަލާއިރުވެސް އެތައް ކަމެއް އޮޅި، ފުރޮޅި، ބުރުޖަހަމުންދާތަން މިދަނީ ފެންނަމުން. މިސާލެއްގޮތުން އަޅުގަނޑު ނަގާނީ އަޅުގަނޑުމެންގެ ހުވަދުއަތޮޅު ދެކުނުބުރި. ކައުންސިލްތަކުގެ ޚިދްމަތުގެ އުމުރު 15 އަހަރާ ގާތަށް މިވަނީ އާދެވިފަ. އަތޮޅު ކައުންސިލްތަކުގެ މި ހިނގާ ދައުރަށް ފެށުނުއިރު، ހުވަދުއަތޮޅު ދެކުނުބުރީ އަތޮޅު ކައުންސިލްގެ ޚިދްމަތުގެ ތަރުތީބަކީ 17. ނަމަވެސް، މި ދައުރުގެ ތެރޭގަ ނުވަޔަކަށް ބަދަލުވެ، މި ލިބުނު ކުރިއެރުމާއެކު ކުރެވުނު އިޚްލާޞްތެރި މަސައްކަތުން މިރޭގެ ނަތީޖާއިން ފެނިގެން މިދަނީ، ޚިދްމަތުގެ އެންމެ ކުރީ ސަފުގަ މި ކައުންސިލަށް ފައިތިލަ ސާބިތުކުރެވިފައިވާ ތަން. މިއީ އަތޮޅު ކައުންސިލާއެކު މުޅި އަތޮޅުގެ ރަށު ކައުންސިލްތަކާ އިދާރީ މުވައްޒަފުންގެ މިންނެތް މަސައްކަތުގެ ނަތީޖާ. މިކަމަށްޓަކާ އެފަރާތްތަކަށް ޙައްޤު ޝުކުރު ދަންނަވަން. އެންމެހާ ޢިއްޒަތްތެރިން، ކައުންސިލްތަކުގެ ދުވެލި މިންކޮށް ނަތީޖާ އިއްވަން އަހަރުން އަހަރަށް ބާއްވަމުން އަންނަ މި ޖަލްސާއަކީ ކައުންސިލްތައް ބާރުވެރިކުރުވާ ދުވެލި ހަރުކޮށްދޭ އެއް ސަބަބުކަން މިރޭވެސް ފެނިގެން އެބަދޭ. ފައިބެ އަހަރުގެ ނަތީޖާ މިރޭ ހާމަވެގެން ދާއިރު، އަންނަ އަހަރުގެ މިރެޔަށް އަމާޒުހިފާ، މިއަހަރު ވާދަވެރި ރޫހެއްގަ ކުރިއަރާދާން މަސައްކަތް ކުރަމުންދަނީ، ސަރުކާރުގެ ދީލަތި މަދަދު ލިބެމުންދާތީކަން އަޅުގަނޑު އުފަލާއެކު ފާހަގަކުރަން. މި ފުރުސަތުގަ އެހީތެރިވެދެއްވި އިދާރާތަކަށް، ޚާއްޞަކޮށް އެލްޖީއޭއަށް ޝުކުރު ދަންނަވަން. މުޅި ރައްޔިތަށް ޚިދްމަތްކުރުމަށް ސަރުކާރުންދޭ މަދަދާ ވަސީލަތުގެ ބޭނުން އަޅުގަނޑުމެން ކައުންސިލްތަކުން ހިފަމުން މިގެންދަނީ، ތަރައްގީއަށްޓަކާ ކުރެވޭ މަތިވެރި އުއްމީދެއްގެ ސަބަބުން. ނަތީޖާ ހާސިލްކުރުމަށް އެންމެންގެ އެއްބާރުލުމާއެކު މަގު ކޮށާ އަޅުގަނޑުމެން މިދަނީ މަސައްކަތް ކުރަމުން. އެންމެހާ ހިންގުންތެރިން، އަޅުގަނޑުމެން ރައްޔިތުންނަށް ޚިދްމަތްދިނުމުގަ ވިސްނާ ފަރުވާތެރިވާންޖެހޭ އެތައް ކަމެއް އެބަހުރި. މި ހުރިހާ ކަމަކީވެސް އަޅުގަނޑުމެންގެ ޚިދްމަތްދިނުމުގަ ރިޢާޔަތްކުރަންޖެހޭ ކަންކަން. ރައްޔިތުންގެ ޚިދްމަތުގަ ދެމިހުރި ކޮންމެ މުވައްޒަފެއްގެ ޢަޒުމަކަށް ވާންވާނީ، ނަޒާހަތްތެރިކަމާއެކު ރައްޔިތުން ހިތްހަމަޖެހޭ ފަދަ ޚިދްމަތެއް ފޯރުކޮށްދޭން. ހަމަ އެއާއެކު، އިންތިޚާބުވެފައިވާ ކޮންމެ ކައުންސިލަރަކުވެސް ވާންވާނީ، ތިމާޔާ ރައްޔިތުން މަތިކޮށްފައިވާ ޒިންމާ އަމާނާތްތެރިކަމާއެކު އަދާކުރާ މީހަކަށް. މީގެ އިތުރުން، އެންމެ އެކަށީގެންވާ ގޮތަށް ކުރިއަރާ ދާން އެދޭނަމަ، ރަށްރަށުގެ މެދުގަ އޮންނަންވީ ގުޅިގެން މަސައްކަތްކުރުމުގެ ރޫހު. އަޅުގަނޑުމެން އެންމެންގެ އުއްމީދަކީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވަޢުދުފުޅުތައް ކަމަށް ވާއިރު، ކުރު މުއްދަތެއްގެ ތެރޭގަ ފެނުނު ނަތީޖާޔާމެދު ކަން ހިނގާގޮތް އެނގޭ އެއްވެސް ފަރުދަކު ދެބަހެއް ނުވާނެ. އެންމެހާ ޙާޟިރީން، އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް އުޚްތުންނާ އަޚުން އަޅާގަންނަ އެއްކަމަކީ، ޒަމާންވީ ބޮޑެތި މައްސަލަތައް ހައްލުކޮށް، ގައުމުގެ ހާލަތު ރަނގަޅު ހާލަތަކަށް ބަދަލުކުރައްވާ، ހިންގުން ހަރުދަނާ ކުރެއްވުމަށް ރައީސް އަޅުއްވަމުން ގެންދަވާ ހިތްވަރުގަދަ ފިޔަވަޅުތައް. މީގެ ފޮނި މީރުކަން އަޅުގަނޑުމެންނާ، އަޅުގަނޑުމެންގެ ދަރީންނާ، ދަރީންގެ ދަރީންނަށް ވެސް ލިބިގެން ދާނެ ކަމެއް. މިއީ ގައުމުގެ ރައްޔިތުންނަށްޓަކާ އިޚްލާޞްތެރި ނިޔަތުގާ ކުރެވޭ މަސައްކަތެއް. ގައުމަށް ކުރިމަތިވެފައިވާ އިޤްތިޞާދީ ދަތި ހާލަތު ބަދަލުކުރައްވާ، ގައުމު ހަމަމަގަށް އެޅުވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުރައްވަމުން ގެންދަވާ ބުރަ އަދި އުއްމީދީ މަސައްކަތްޕުޅަށްޓަކާ އެމަނިކުފާނަށް ޙައްޤު ޝުކުރު ދަންނަވަން. ހަމަ އެއާއެކު އަދި އެމަނިކުފާނުގެ ވަޒީރުން ގައުމަށްޓަކާ ހުރިހާ ވަގުތެއް ހުސްކުރައްވާ، ކުރައްވަމުން ގެންދަވާ މަސައްކަތް ފާހަގަކޮށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. ޚިދުމަތްދިނުމުގަ ވާދަވެރި ރޫޙެއްގަ މަސައްކަތްކޮށް އިތުރު ކުރިއެރުން ހޯދި ކައުންސިލްތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު އެދެނީ މި ގައުމުގެ ކުރިއެރުމަށް އަދަށްވުރެ ފެހި ފަހި މާދަމާއެއް މިންވަރު ކުރެއްވުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ހުވަދުއަތޮޅު ދެކުނުބުރީ އަތޮޅު ކައުންސިލްގެ ރައީސް. މިރޭގެ މި ރަސްމިއްޔާތު ނިމިގެން ދާނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމަށްފަހު ގުރޫޕް ފޮޓޯ ނެގުން އޮންނާނެ. ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި ބޭފުޅުންގެ ޝަރަފުގަ ފަރިއްކޮޅެއް އޮންނާނެ ވާހަކަ ވެސް ދަންނަވަން. ކަންގަތި އެވޯޑު ހާސިލްކުރެއްވި އެންމެހާ ކައުންސިލްތަކަށް އަދިވެސް އެއްފަހަރު ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ދުރާ ގާތުން މި ރަސްމިއްޔާތު ބައްލަވާ، އަދި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންދެއްވި ކަމަށްޓަކާ އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަމުން މި އުފާވެރި ރަސްމިއްޔާތު މިހިސާބުން ނިންމާލަން. ހުރިހާ ބޭފުޅުންނަށް އަމާން ބާއްޖަވެރި ރެޔަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް.